มาเมื่อดอลลาร์กาบุญปวนบองปอนบองปอนสับเมื่อใจเกมาเมื่อดอลลาร์กาบุญปวนไหนน้ามันสับคลุ้นให้ไปยมใจเตอบองปอนอัดเชื้อประกอบจีบองปอนตามตามเมื่อคอมเมนต์เตอร์ตุ้มเนี่ยได้ชอบจะเปียลอยจันนั่งเกมันน้องดังได้ค่ะกอดกระปงจูปัญหาดุยมจังปัญยมแหบท่าจังปัญยมเสกกระทรวงได้ยมจะเปียตามบองปอนในการนั้นยมจองกาจันบองปอนดอลลาร์30 ดอลลาร์100จัง1000ดอลลาร์គាត់កាត់ខ្ញុំយកទៅយកលុយកាត់ខ្ញុំ300ដុល្លារខ្ញុំសល់តែ700អញ្ចឹងខ្ញុំយកជិះពាក់គាត់1000ដុល្លារទៅពេលណារាល់ខែ300ចាស្ដាប់បងប្អូនបាទខ្ញុំចិនខ្ញុំថតចិនបងសេអូនជួយខ្ញុំផងបងរាប់400ដុល្លារបងអត់ដឹងរឿងទេខ្ញុំជួយគាត់តាំងពីមួយឆ្នាំមុនណរាប់400ដុល្លារសំបីតាម្ចាស់អំណរគាត់ដែលគាត់ទៅខ្ចីគេនោះគុណរានោះកូនក្រុមគាត់មិត្តភក្តិគាត់ក៏ខ្ញុំជួយបន្តទៀតដែរនិយាយទៅ720,000ដុល្លារហើយគាត់អត់ដឹងទេថាខ្ញុំទៅជួយគុណរាខ្ញុំជួយគុណរាទៀតណាចា៎ហើយគាត់អត់ដឹងទេគុណរាហ្នឹងគាត់ទៅយកលុយមកឲ្យខ្ញុំខ្ចីអញ្ចឹងគុណរាហ្នឹងគាត់យកខ្លួនគាត់ប៉ាំងហ្នឹងឡើងចង់ទៅស្លាប់ខ្លួនខ្ញុំជួយគុណរាហ្នឹងតទៀតនិយាយទៅ720,000ដុល្លារបងប្អូនខ្ញុំឃើញគេខមមិនខ្ញុំក្នុង TikTok ហើយនឹង Facebook បងសេអូនជួយបងខ្ញុំផងបងសេអូនជួយបងខ្ញុំផងបងប្អូនអើយខ្ញុំជួយមួយឆ្នាំហើយតែខ្ញុំលាក់មិនដែរដឹងចា៎ហើយខ្ញុំជួយគេច្រើនណាស់រាប់សែនដុល្លារខ្ញុំមិនដែរផមមិនដែរឲ្យគេដឹងទេតាមពិតបងប្អូនដូចមេគាត់និយាយតាមពិតទៅខ្ញុំក៏បាននិយាយក្នុងការ Line នៅមុខនេះកន្លែងដែលខ្ញុំ live ហ្នឹងចាសាលាដំបងហ្នឹងគឺខ្ញុំបាននិយាយដែរថាតាមពិតលើកនេះលើកចុងក្រោយឯងដែលខ្ញុំហ៊ានមកនិយាយ live កាលពីនៅសាលាដំបងហ្នឹងពោលដោយសារតែមេគាត់ជួយខ្ញុំមិនមែនម្ដងទេពីរដងទេហើយម្ដងលើកទី1ហ្នឹងគឺជាង100,000ណោះចាតែដោយសារតែភាពគេថាខ្មាស់អៀនអត់ហ៊ានប្រាប់អស់ហើយមួយទៀតដោយសារតែដែលស្ដាយចាំនៅស្ដាយរបស់ទ្រព្យខ្លះមិនហ៊ានបញ្ចេញទុកទុកព្រះសិនហើយនឹងខ្លាចបាត់បង់កិត្តិយសហើយនឹងលាក់បាំងហើយជួយថ្វាយបង្គំព្រះអង្គគុសភាពសិនថ្វាយបង្គំព្រះអង្គគុសភាពថ្វាយបង្គំព្រះអង្គកណាសូមជំរាបជូនព្រះអង្គកណាឥឡូវផ្លូវចិត្តយើងល្អជាងមុនហើយឲ្យតែកណានឹកដល់ព្រះអង្គគុសភាពកណានឹកឃើញការឈឺចាប់ក្នុងម្លងខែ2ដែលគេធ្វើបាបកណាកណាអត់ភ្លេចព្រះអង្គគុសភាពការម្លងខែ2ការគេធ្វើបាបខ្ញុំហ្នឹងគឺព្រះអង្គគុសភាពនៅពេលដែលខ្ញុំថ្ងៃដែលខ្ញុំបុតឲ្យខ្ញុំស្លាប់ហ្នឹងថ្ងៃដែលព្រះអង្គគុសភាពគាត់មកសូត្រធម៌សូត្រអីឲ្យខ្ញុំស្ដាប់ថ្វាយគុំនិគុណកណានៅចង់ចាំថ្ងៃនោះអត់ភ្លេចទេថ្វាយគុំហើយក៏អរគុណអរគុណសម្រាប់ដំបូងមាននិងព្រះធម៌ដែលព្រះអង្គគុសភាពជួយមកដល់កណាថ្វាយគុំនិគុណតោះឥឡូវឲ្យមកខ្ញុំនិយាយតទៀតចាថ្ងៃនេះខ្ញុំចូលមកនិយាយនឹងបងចាំទេទឹកដូចបងឲ្យយកទៅសាថ្ងៃនេះអ្វីដែលខ្ញុំចូលមកនិយាយទី1ខ្ញុំពិតជាអរគុណដល់មេស្រីអីទេមិនមាននឹងមេប្រុសដែលជួយខ្ញុំរយៈពេល3ដងទាំងលើកហ្នឹងជួយ3ដងលើកទី3ឲ្យខ្ញុំសូមនិយាយណាប៉ាក់ខ្ញុំនិយាយគាត់ខ្ញុំហៅតែប៉ាក់ទៅវិញទៅមកទេបងនេះជាលើកទី3ឲ្យខ្ញុំប្រកាសជាសាធារណៈប៉ាក់ឈប់ធ្វើឲ្យខ្ញុំខកបំណងទៀតចាំមីចាសន្យាមួយខ្ញុំសន្យាជាមួយបងប្អូនខ្មែរកុំធ្វើខ្ញុំខកម្ដងទៀតបងប្អូនគិតមើលចិត្ត200,000ដុល្លារដែលខ្ញុំជួយគាត់ខ្ញុំអត់ដែរនិយាយទេគាត់ហ្នឹងតែជាអ្នកបង្ហើបរឿងហ្នឹងប្រតិសាទេណាហើយអត់មានគិតការសំបី100រៀលណាទេហើយឲ្យសងតាមកណារហូបបានប៉ុន្មានម៉ានទៅមានតែលើកទឹកចិត្តដាក់អវ៉ាន់ឲ្យលក់ដាក់អវ៉ាន់ឲ្យលក់ដើម្បីយកលុយហ្នឹងមកសងគេចាដាក់តំណែងចែកចាយឲ្យជួយមើលគាត់សំបីតាហាងគាត់នៅអីគេនៅហាងប៉ែណាហាងគាត់នៅព្រៃភ្នៅក៏ឲ្យតំណែងចែកចាយទៅជួយការពារចោលថាបងលុយជាប្រចាំឲ្យកុំឲ្យគេតម្លាក់ផ្លាក់គាត់ចាហើយអត់ឈប់ធ្វើខ្ញុំខកម្ដងទៀតហ្មងហីអត់អស់ការហើយសងតាមកណាទៀតហើយនឹងឲ្យអាវ៉ាន់ជាមនុស្សទៀតប៉ុន្តែដោយសារតែខ្ញុំអត់ចេះគ្រប់គ្រងរញ្ញវត្ថុខ្ញុំអត់ចេះគ្រប់គ្រងស្តុកហើយខ្ញុំធ្វើមិនឲ្យតែដោះរួចថ្ងៃមួយថ្ងៃទៅពេលចឹងយកអាលុយហ្នឹងទាំងដើមទាំងចុងយកទៅសងការគេដល់ពេលអស់អាហ្នឹងខ្លាចអត់មានរបានកាត់ខ្លាចមេដឹងដោយសារលាក់ទឹកខ្ចីពីអ្នកផ្សេងមកដាក់កាត់របានទៀតហើយលក់បានសងគេទៀតអញ្ចឹងវល់ទៅវល់មកសងតការរហូតដល់មួយខែត្រូវចេញការប្រាក់40,000ដុល្លារចា៎រហូតដល់ຕົកលែងជាប់រយៈពេល
ban nắng ban nhom lên khi đốt mà rong mé của nhom ở ai tha chỉ được tịt bơi tết nhom xúc chặt chỗ luôn luôn ai chà chỗ khuôn khuôn ai nhưng mình mềm đại sa ca và khát và thom pin nhà na rồi mới ca kia sập con bị khang mấy khang ấy ở tết cứ cả lại xem xe để nhom chỗ bồng nó từ khang của trần cứ miên trần nắng cứ quạt kẹp nhom khang và họ ru và họ ấy hay ยกท่านตะบันกับเองกับบ้านเป็นหมดเตียงยมไม่จำเติมยมมาเกะให้ยมตกอยู่หมวยกวาดเลยจ่อปุ๋ยยมใส่ทนให้ยมอ้ออ้อยืมยมอ้อแหนกใจบัดซันยมแหนกใจบ้านยมพายกีดาวใจกี่เตี้ยแต่เดี๋ยวซันยมอ้อแหนกใจไอ้เกี่ยวหึงยมไหมยมก็เอาไปเติมตามกันนะนั่งเติมยมสุกจะโจ้ล้วนมุนเด็กเก๋เพื่อมาเลยยมตุบไปทำบัดซันเจี๊ยจะแบบใจเมายมเถื่อนถึงมัดยมก็จะตัวก้อนนั่งเติมตามมาไว้เด็กการสัมผัสจับบอมจับบอมนอนปั้นใต้ยมกับบ้านไล่ออกจัดยมกับบ้านไล่ออกจัดทันยมเปิดเกี่ยวบ้านกับตัวสควอลบอมนอนแต่งออกนุ่มแม่ยมกับบ้านติดแวตเต้ยมส้มส้มตามลัดเพียบให้นั่งส้มบัญชูการกระบอกยมเนี่ยได้กดมีนกาแต่ปนังเต็มจังเอาไว้แต่ยมปรังปลายให้ยมบ้านกับตัวมาเป็นยังไงนี่ยมเปิดเกี่ยวเพิกจัดสบายจัดล้างบุ๋มปอกมาน้องต้องยมตัวโยอาคาบอให้บอกบอกยงม้าอย่างบอกเสียหายอ่อนหมดบองโอนก่อนในยมจังประกาศพระบองโอนจับปีเป็นนังตื้อแต่เฮียนจังเตี้ยยมเจ๊จังใหญ่ท่าบองโอนนะยมเรียบร้อยไอ้อาเรื่องนะแต่บองเล่าก็แต่เติมมายมขนมชนำปีปอนน้ำปีปอนไพ่เนี่ยชนำหมดน้ำปีปอนหมดไพ่ค่ายผมใบไงตีดับบุญไงตีดับบุญค่ายผมใบส่งมายมช่วยก่อนแต่ไหนยมมาได้ชาติเหมยกวดยมสกอตก็ทายชงขยมบรรทายขยมดับยมสกอตก็ตรมจีไอดอปยมยมมาได้สกอตแต่เติมหมวกกวดเต้ก็กระชากมาเอายมช่วยก่อนหมดบอกก็ปรับเลยยมถ้าก็จะเปะเก๊ตรงเหมือนจีนี่เราไปหาลางดอกใบมาจ่าลอยจันนะปะได้ยมปะได้ยมจมูกนั่งลำนังใจใจตื่นจุกจันตัวโยลอยคนไอ้ตื่นซองจันดอกใบเรียบยายจันก็เรียบไอ้กระซ่าซองกับกระมือตึกอ่ะเป้เดี๋ยวตื่นจุกก่อนนะงะมองโอนเนี่ยดังนะท่ามาท่าประหยัดประหยัดประหยัดจันประหยัดนะประหยัดจันในยังไงนะยมแย่หรอตัวยมยมเตยตัวประเดี๋ยวยมตึงยมมาแผลประเดี๋ยวยมเอาไปยัดมังพอดยมใหญ่แม่นะคือปะท้อยอยู่เวอร์ตะช่วยปะตัวมาการนั่งอ่างหมันเมินใหญ่แบบใบเมินเชียงใบเมินเชียงใบเมินใบใหญ่ตรงใบเมินใบโจจะบุญเมินอะไรได้โยลอยตัวนั่งเอาตะควัดบองเอาอยู่เช่นจะบุญเมินอะไรมันนั่งบอกไปแอนนะบุญเมินอะไรปะตัวแม่ด่าวันในก่อนลูกยมแย่อ่ะมอนยิ่งจะเอาหม้อบ้านอะไรไม่ได้ให้ยมอาก็สั่งยาจมูกยมจมูกมุกบ้องโอนแต่ก็จับปีเป็นนังเตอร์ชกเถื่อปากจัดยมเด็ดชกเถื่อยิ่งเคาะจัดติดจ้าเมจ้าให้ขี้มันได้สเนย์ก็ได้สู้บันมุกเรื่องจังบ้องลูกยมประมาณเมื่อไรนะก็ยมได้จะเข้าสเนย์ได้ให้เนี่ยบ้องยมชราหน้าเนี่ยเท่าบ้องเลยจัดยมชราหน้าเราเมื่อไรยมช่วยเตอร์มันได้ควาดได้ประตูแมวด่าวันในก้อนลูกมันเชี่ยดำหนังใช่ใช่ดำหนังเข้ามันเลือกเชี่ยดำหนังเข้าไอ้ด่าวันลูกมาโดนคนนี้ฮันเลยกับรู้มาท้องมาบ้านลูกฉันเองเชิญนะฉันนั่งก็ฉันเองยมใหญ่บอกเลิกปีนี้ไปได้ด่าชีลานตามเลยใหญ่ชาติมาควาดไปแปะมีจะเป็นไหนก็จะอัดรู้ไอ้เป็ดยมช่วยกวาดเมียนเนี่ยชาติมายมแต่เนี่ยลูกออนไลน์เนี่ยใบเนี่ยใบฉันชาติมายมกับมาช่วยมึงขย่มไปกวาดไปปรับยมท่ากวาดจะเป็ดเกจันนะเดี๋ยวเอาหมอจะด่าเอาหมอจะจ้ะไม่ได้ตะโกนมาได้สวัสดีบองโอนส่งเดี๋ยวเอาไงนางหมอนะฮะเอาก้อนซานยาเหมือนยมชกชกกับห้องยมเตี้ยพวกเบิ้ลใหญ่หึงไพ่คลายยมได้ก้อนยมจะได้เตะยมได้ท่าจะเปะรอเมื่อไรยมขวานพร้อมยมเมียนเอาลุยท่าหนุ่มใบเอาเตโรซี่ยกเลยมาซองเกเตอร์คลายเกเตอร์ดังกว่าดักกบเดี๋ยวร้องเปิดหนุ่มเปย์ดักขึ้นกอดจะเปะเลยเฉยเฉยเฉยยิ่งเจตแต่ไพ่คลาเกะประดังกว่าดักโคเต้ยิ่งมันดักโกนก็วัดจึงเจตแต่กาเปียยังเตอร์จกาหมกจึงหมกกาเปียคลาคลาเตอร์ดักกำนางเข้ามาจะช่วยมือกอดกรุบกรองด้วยไอ้เทียนะดักกำนางเข้ามากรุบกรองด้วยไอ้กอดเตี้ยคลายกอดไว้กอดใจชัดใจเลยปุ๋ยไงนี่ส่งใหญ่อ๋อไอ้กอดซ่อนยาหมกมหาชนจ้าส่งเหมือนชกตรมดังจ้อง
ชีวิตบกวัดได้พิมพ์ชาเจ้าจับดาชีวิตสาทำไมแต่ตัวสกอตมาโกนิมส่งใหญ่มวยนะนิมส่งใหญ่มวยแต่ตัวสกอตถ้ากวัดจะเปะลอยเกมเมนปันใต้กวัดอัตนาเตกวัดเนื้อแต่ปรังโรลุยซองเกะกวัดแม่จะเปะลอยหายกวัดมรดจ้าศพหรือก็อัดควาหรือหนุ่มบ่มน้อยเลยนะในยังส่งปอกสายหรือบ่มโอนกวัดทำมันโจ๊กคลางแต่กวัดใหญ่ท่านี่ควรแต่เพื่อไปแตะตีงการจับอารมณ์ให้จองบานเลยถูกเกยยำจองแบบบ้องโอนยูวิตาโอยูตุสับปอกการช่วยจองยำจองแบบบ้องโอนท่านยำมันได้แต่จองบางครั้งเกิดอยู่คนไหนได้วิจารณ์เตะครัวยำคำก่อสร้างวิรับชนะไม่การตีปีกอนของบุญเราได้ชนะในเรียบปีเดือนดับชนะไม่ได้ยำคำก่อสร้างเกิดอยู่ให้บุญให้ได้ยำจะแปะไปเชิญคือได้สร้างการแหลกบ้านให้ได้สร้างเกิดอยู่นั่งการวิจารณ์หนักหนึ่งเจ้าบัตรเราดำเนินการจองคราวเดี๋ยวยมโจเตอร์นี่ยมเงินเตรียมตีไอเทมคือยมโจเตอร์สารเพียบค่ะยมใส่ทนให้ยมออกลอยให้ดำใบซองคือนั่นคือยมออกให้จังยมส่งเอาจากบุญนอนถึงออกได้บานเคยหลึกเลนตกเอายมกับเอายมโจปนตะเนียกีจมวยนั่งใส่เดี๋ยวยมดอกกอลนั่งไอตกเอากาเอายมบานรบลอยซองบอมโอนเตอร์แจ้งบ้านมีชีวิตจำคนยมในทางไกลคงแจ้งยัยเตียดเอาไปได้ยมซ้อมนั่นคือนี่คือตำรวจเขาเตยได้ยมเมียนเต้ยมเหมือนโจตัวอักหลอกทางโจตื้อแต่ไปเตรียมตีไอเหมียนเต้ยจ้างหัวนะโจตัวต่างหางปีเทียบสมอตรอนให้ยมบ้านรบตะนาเต้แจ้งโจตัวตัวสกอบุ๋มนอตตะอ้อมยมจะเปียกตะแม่นอับไอบอกโอนเจนจีซาที่ระนังจังหายกงไพ่มุจ้าบุ๋มนอยมยัยเตยวิทยาและคณะทำหรือสักคำเต้ยมตะโรวีตะโอเลิกตีปีได้กวาดเถื่อยมยมไงนองเลิกตีปีได้กวาดควายกลมยมหายกวาดเถื่อยมยมไงนองยมออกคลังเป็ดยมมารบเมย์มาดองเตี้ยเลิกตีมวยได้เมย์ช่วยยมนั่งเมย์ตักปีหาเพลียงพวกไอ้พวกยมใบโกนยมตู้ต่อมบ้านหมาใครได้จูบเมย์นั่งคือเมย์ช่วยมาซาตาได้ซาการแหลกบ้านนั่งไงได้ยมออกปราบออกบังเถื่อเอายมเมียนบ่มนอนหลอกโอ้ดาวเลิกตีปียงมองบ่เมียนมาดองเตี้ยปวดตักไหลไปได้ดังไตเลิกนั่งเมย์แบบการส่งสนายไปได้ดังไตยมกับบ้านเขาจะไปได้ดังเตี้ยตายเลือดตีไปยมเลยยินปราบเนี่ยมาต่างอ๋อสมไปแต่ปะได้สมไปแต่เมย์ยมโจครูนตัดออกสายครูนไอสมไปปะได้ยมสมมีตาบอมโอมหางสมกับลงมือปะได้อัดเตยมสมแต่ตีตัวเนี่ยเราบอกว่าอัดดังไอเตยคือกวาดต่ำดังรุมซาร์มันนี่วีตัวทั้งไงตีปีอ่ะไงตีบุญคาปีวีตัวไงตีปีไงตีบุญคาปีการนั่งนี่ថ្ងៃទី4ខែ2អញ្ចឹងខ្ញុំគាត់ចោលបងប្អូនថាគាត់ចពាក់គេមែនប៉ុន្តែគាត់អត់ទៅណាទេហើយជីវិតគាត់លងគ្រោះដោយសារតែគាត់ដើររលួយសងគេពីមួយទៅមួយហើយខ្ញុំចង់ប្រាប់ចាស់ដល់បងប្អូនម្ចាស់បំណងខ្ញុំអត់គិតខ្លីទៅចោលលួយបងប្អូនទេខ្ញុំបញ្ជាក់ឲ្យខ្ញុំផ្ដល់ឱកាសឲ្យខ្ញុំបានរកសងបងប្អូនទៅព្រោះខ្ញុំគិតថានេះមិនមែនជាតូចឲ្យខ្ញុំញៀនឆ្នាំញៀនឬមួយលក់បបច្ចុប្បន្នអីអត់ទេខ្ញុំតែពាក់លុយខ្ញុំសងលុយអញ្ចឹងជួយទុកឱកាសឲ្យខ្ញុំទៅអញ្ចឹងខ្ញុំថ្ងៃនេះយើងនិយាយពីសាធារណៈដែលមិននិយាយបន្តណាដែលលើកទី1ជួបគាត់កាលពីខែ8ឆ្នាំ2019បើកាលនោះគឺចុងឆ្នាំ2010ចុងឆ្នាំ2019អរេ2020ខែ8កាលនេះខ្ញុំមិនថតរឿងចាអញ្ចឹងជួបគាត់ហ្នឹងគឺយកលុយទៅបង់ឲ្យចិនជិត40000ដុល្លារបន្ទាប់អត់លេងល្បែងគាត់លេងល្បែងខ្ញុំគាត់លេងល្បែងហ៎គាត់លេងហ៎ព្រោះខ្ញុំសើបខ្ញុំមកចាស់បំណុលធំហ្មងជិត200000ដុល្លារខ្ញុំសើបដឹងណាអញ្ចឹងលើកទី1 40000គាត់មកដាក់អវ៉ាន់ឲ្យគាត់ប្រមាណ100000ដុល្លារនោះដល់ពេលនោះហើយនេះអាវីដេអូដែលខ្ញុំដែលគាត់អោបខ្ញុំយំនេះបងប្អូនដឹងរឿងអត់ដឹងហេតុអីអត់ដាក់បងប្អូនស្ដាប់ខ្ញុំបញ្ជាក់អស់គាត់យកលុយពីកងក្រុមគាត់ចំនួន80000ជាងមែនទេប៉ខ្ញុំឲ្យសារពុទ្ធិកាប្រពន្ធសិតបោកអស់ហើយមិញឯងប៉ឯងយកលុយគេប៉ដឹងប៉ានេះ126,848,000ដុល្លារជិត5កាក់និយាយទៅ210000ជិត210000 7000 100000ជាងដែលខ្ញុំយកបងប្អូនបើថនដាក់ដើម្បីតាការប្រាក់នឹងសងទាំងអស់នេះ120000ដុល្លារជាងដែលគាត់ប្រមូលពីកូនក្រុមយកទៅដោះសងគេបន្តបងប្អូនគិតមើលខ្ញុំគ្រាន់តែឃើញដំណឹងភ្លាមណាខ្ញុំគ្រាន់តែឮដំណឹងតែគាត់យកលុយពីកូនក្រុមអត់ដាក់អាវ៉ាន់ឲ្យគេរាប់120000ដុល្លារ6000
ขาดอับท่าปีนดับมือนจิ้มจิ้มใบดับมือดอลล่าจ้ะจิ้มดับใบมือดอลล่าเข้มเท่าไหร่หายก่อนมาชุบนักน้องปีเต่าแต่บอมโอนเมื่อเคยไหมนะก่อนนั้นแต่อาสนะเอาย้อมเตี้ยนั่นแต่หายย้อมมาให้เอาย้อมดอกกำลังจะเอาย้อมให้เอาย้อมแต่ดอกสายหรือดอกเตี้ยตายหรือซาปะย้อมนั่นแต่อัดกรงวันนั้นหรือโมไม่แปะแปะไอ้ซ้อนยานซาที่ไหนย้อมหายก่อนมาชุบหายดำน้ำโคตรต้องอีปิสัตมาหายดังป้าในชนะมาดับใบช่วยดอกสายเหมือนขณีขย้อมด่าบ้านในกองกรงก่อนแต่ก็ประมาณเนี่ยเมื่อหอบมือประมาณเนี่ยเหมือนขย้มวิธีดักสายย้อมอ่ะปมบุญเนี่ยดำน้ำปมบุญเนี่ยนั่นขย้มด่าวานไอ้ลูกต่างอ่ะขย้มด่าวานไอ้ลูกต่างอ่ะอ่ะแล้วขย้มด่าไอ้กวาดเธอจะโกงกรงบองมึงรีด่าวานไอ้ลูกต่างอ่ะให้เอาเมียนโกงกรงต่างอ่ะนั่นดักมาตามด่าวานมาตามติดไอ้มาขย้มนั่งลูกด่าวานมาตามติดไอ้มาขย้มลูกดักใบไอ้ย้อนลุยมาซองเกย์ดำน้ำโก้จะต้องดำน้ำโก้จะต้องเธอแต่ช่วยมือหางก่อนดับใบกับอ้อยเกตแต่แหลกหนักก่อนนั่นเลือดที่ปีนะอันนี้เลือดที่ใบประกันจะสาเทนะไอ้บ่าก็วัดเพื่อยมข้อกับน้องเลือดนี้เตี้ยขยมกัดกระดาษยมแรงช่วยไงยมส่งเพื่อจิ้มหรือจะได้ยมแรงช่วยไงยมก่อนอ่ะประกันไปให้เนี่ยขี้ไม้ก้อนดุอวันเตี้ยดับใบยมลุยมาส่องเตี้ยยมหลังรอไปที่ดอกแสตามนั่งเตี้ยจ้าให้วิดีโอต่อจ้าสรุปมือต่อนั่งอ่ะบุญเพจโจเชียงมรอยเทยมสมอคนดอมเมสไรเมโปรเชียงรวดให้เมสไรสนาริโนนยมอคนยมดังทางเงินปีไอเตเลิกปีไว้ได้ยมถืออคนยมอัดดังทางเงินใหญ่ทำไมปัตย์เลิกนี้ยมเห็นเชนไลจะสาเทียนนะให้ก็เห็นไลให้เห็นได้โจสลาระบบเด็กครูนไอดาวิซาแต่คลาดจบปนตรีเกียร์เตอร์อัดบันเบาสลายเนอร์ไว้เด็กครูนไอเพื่อขอจังสมัยเมย์เล็กเล็กตัวยมจะเล็กติดใบยมส้มกายครูนหายยมส้มลุ่ดอยบ่โอ้จีบรอกไม้แต่ครูนสายทอปิโตตกเมื่อบ่โอ้สลายยมไปไอจะเพื่อยมเขาดักเยอะยมทอปิโตไปไอจะเพื่อยมขังเลยยมยมลุยนั่งหลับไปดักบ่มนอเกให้บ่มนอตักอ้อยมส้มซาระเกียร์ทางยมอับบานแปะปนจะแปะลอยจันเตะจะแปะลอยก็จะแปะลอยจันเตะคือยมทองครูนแต่เลยลอยจันแตงได้มนต์บุ๋งยมมาหินรอกเกอไอกระโจนได้ยมรอยจันสั้นผมยมกระทาไปซาตัดพิษมาอินยมทางแต่รอกเกอไรคนเกิดยุ่งเกิดเอาคือยมหัวจันตกเลนจ้อบังกัดเกะกัดมารอกนี่ไอไอยมหัวส่งประดังงานแต่บองโอนได้จะแปะลอยจันแต่ก็ชกเละเตอบองโอนการชันนะอาการฉันนักทุบเละเตอให้เนี่ยเราจะแกะโดยที่ให้เละไปได้เละปนปราบเตอบองปอนเดซาแต่เละโดยยมนั่งไงประเทศไหนไปได้ดังประเทศไหนจะปนดังสกัดเดียมเละมันยังไงนั่งไงเติบทั่วไงนั่งยมมาทั่วแบบนั่งลายโจกลุนโจดุดได้โจกลุนไอ้ช่างนะบองปอนนี่ยมสอบเป็นแจกบองปอนเคยทายตุ่มหนูคอนเตอร์เดี๋ยวยมเมียนจะปูมีแจกบองน้องยมมาโรเต้ยังมาสำหรับครูนเตยยังไปชอมมุกไม่กว่าจะส่งไปเรียนการดับสายยังการเลือกเล่นประกาศเอายมโยกกระดานยมเตยให้เอายมส่งตามระเบียบเตยยมน้องกลางลวดยมเชื่อทำบอลโอนรบเรียนเนี่ยในขนมเตยการเชียร์ดึกเหมือนจังควัดช่วยยมมาเนี่ยแตงมวยเดือดร้ายยมบังกรองบาร์ตัดจานอาอยู่สองนักไล่ยังเป็นที่ออกคนยุ่งเรื่องบริโภคได้บ่แต่บ้องบอลบางช่วยยงเหมือนมันเนี่ยมาเดือดร้าที่เดือดร้าไปเดือดร้าแล้วห้องมีคลั่งร้อยเดือดร้าแบบป้วนเดือดร้าตรงนี้จะยงรบเพิ่มจะบ้างออกดังให้ยี่ปีไอ้ที่ให้ยงนั่งสัญญาท่าไปยงเมียนบ้านทุกทียงช่วยสังตุกโดยเมียนยงยงยงรู้เมียนยงเด็กวัดช่วยสังตุกตอบสนองคนดอกบอลบอลได้ช่วยยงทั้งไอ้นี่ให้นักตบสนองเวอร์ลอได้ไม่พร้อมไม่ใส่เฟอร์เลยโยมอย่างนั้นนักมีวิชาบทความเซตีแต่กดมันได้ตีมเตี้ยโยมก่อนส่งใจน้องนั่งมองคือเขาติดเกาได้ยังจะเปียกกดแถมมือละลายประมาณเวลาช่วยนั่งตะประได้ยังตะประแต่พอร้อนเทปมันก็ความมันได้สู้นวลมันได้ตีมเตี้ยแบบปฏิอ้อมคนคลั่งให้มีบางคนสารภาพไม่จมูกตีให้วิชาบทน้องต้องเอาไปยังอ้อมคนได้ได้เอามีใจยังอ้อมคนนะเป็นที่ยมส่งตามเมตตาดึกพร้อมยมมาดอกเตี้ยอยมบานนาใจคงจำโอนแต่ปัญญาเตี้ยหนึ่งเราลุยซองปองโอนให้ยมน้องเผาหมูโดปองโอนช่วยเตี้ยยมดับใบ
ช่วยบานโดยสองเกให้ยมสมบัติใส่เรื่องกองกรมได้บอกองค์พระกฐานเอาแต่โจจีดำน้ำใจระบุงเกยโยมเอาไอ้เชี่ยเชี่ยอัดเตบอกองค์โจสำหรับความคิดเมียนใต้ได้จำรานเมียนใต้จืดเลื่อนแต่มกได้สร้างยมครูนายเตโจสำหรับความคิดรบรวยบ้านนะใต้บักการประจันอักรวยคือยมครูนายเตได้กรุบกรอบบ้านอจังสมัยบ้องโอนของโยชลามเลือดสำหรับความเชื่อตัวเก่งใหญ่ท่าเออโจสำหรับความเชื่อโดยมองยองอ่ะเลยลดใหญ่ใหญ่เต้ผัวเองยังมาถือการหนังใจใจพอนึงสำหรับความเชื่อช่วยยิ้มรบสมเด็จล้ามันตายใหญ่หมดมาเต้ตำไทยนี่เต้เด็กยิ้มเป็นการมาอินไอเตี้ยเต้ผัวยิ้มกระทำแบบกิจจักยิ้มดักกุ๊กยิ้มกิจแวกกิจจักยิ้มดักกุ๊กวิจิตรงามมาบุกพอดแต่เป็นยิ้มโจพลุนมาตัวเป็นยิ้มโจปนนี้เป็นยิ้มสบายเจ็บเป็นตัวโยได้บ้องโอนตั้งปัตเต้ถูกมั้งยิ้มปะได้กดยาวิดเอาเมคืนก่อนใหญ่ท่าบกอดจอกกบตื้อช่วยส่งลุยจำก้อนตามปัดยมจองขอคอมมันยมชาตะก้อนเตะก้อนเจ้ายมท่าหมัดไพ่เย่เบอร์เบียนปัญหาไอ้ตื้อก้อนนึงยมช่วยหมัดไพ่เย่ก้อนนึงยมช่วยยมจำก้อนยมจำทำไมรองครูรับรอยเนี่ยนู้จำจ่าจ่าพองหอบไพ่หอบจีบจำนู้ยมจำบ้านก้อนนั้นมาตายก่อนเตะตะก้อนแต่ต้องก้อนเจ้าให้ยังตั้งตะก้อนเพื่อยมเขาเจ็ดเลือกตีปีมากยมใหญ่มาก่อนหมัดหมัดเองยมเคยกอดทั่วไอ้คอนเจ้าไปเลี้ยงไพ่ไอ้คอนเจ้ายิ่งฝ่อชาแถกอดทับไปไอ้เธอเจ้าแต่ปั้นนั่งไงยอบ้านใหญ่มากอดเตี้ยใหญ่หมัดแต่ก็กอดทั่วยมชายเจ็ดปีอ่ะให้ปะได้ยมยมอยากรับปุ๊บปะได้ยมมั้งสลายกอดคลั่งที่ยมเตี้ยเจ้ามันไหมยมชาไปกอดไปไอ้มาสมโตแต่ไปรอดกูไปไอ้ดังไอ้ทาคาไปเมียนปัญหาช่วยแต่บ่ไปรอดสลายหยิบไปไอ้นะการยมโจตะโพงยมยิบแบบองค์องค์ตามตรองยมอัดเหตุชาติไม่ใส่เตยมกระทำไม่ใส่กาจะให้ยมอัดเหตุนี่ยมชาติตะโพงไม่ปลอมเตยต่อไปบัดดังตามกดตื้อกดอัดกาไอเตยใครกดเมียนตาจมรุ่นหนึ่งหลุดตัดจัดจุยยมตายมเตยเด็กยมคลาดครูนายเนี่ยก่อนนะท่านคือท่านได้ยมระบุปัจจัยกดชาติจมรุ่นปัจจัยยมเองแต่ก่อนท่านแล้วรุ่นตระหนักบ้านเราจะไปรอดไหมยังไงหมดหนึ่งยมมาจูบนั่งไงยมอัดตอนเห็นแผลปะได้ค่ะยมมาจูก่อนเนาะยอบ้านแผลปะได้ค่ะยมหายของเขียงแมวเองยมก็สูนน้องก่อนได้บังเอิญบังเขียงไม้ขึ้นไม่เต๋อก่อนใหญ่เหมือนยมท่าเอาไอ้ปีศาจอีปีศาจนั้นก็ชี้ดำน้ำท้องได้ชี้เนื้อมือบังเขียงตัวกันเลยกันไอ้เอาดอกเสียนั่นก่อนใหญ่ท่าเอาไอ้ปีศาจมาจอดท่านเจ้าสวงชมัวมาจ้าผมน้องสองชั่วจ้างผมนอนบอกเขี้ยงอ่ะให้หนึ่งเรียบซองมวยมวยแบบสั้นจีกวัดอัดโยกาประนี่คือเรื่องมวยได้หล่อมเพราะอะไรเขี้ยงก็อ้อโคนนะผัวไอ้มันยังบอกเขี้ยงกัดบ้านแถมยังได้ยังอ้อโคนแต่บ้องบ้องมาจ้างผมนอนแล้วขนมเนียมยังก็เชื่อมาจ้างผมนอนได้ให้ดังมาเจ๊เห็นไหมยังส่งอ้อโคนตอนห้างกระสับบักจ้าไปติดซองไปซองจ้ากระสับบักมาโต้กระสับบักได้ยมทรวตื้อบองมาโตนึกอะไรก่อนนั่งเอาโตยมจิตเรียนนั่งชนวนปีปอนดาราเอาไปจ้าดารามาโตมวยใช่อะไรนี่กวาดบ้านอับโยลอยให้เวทแผ่นหอยมาเตี้ยโยลอยยมให้มาโตนั่งคือจูนยมมองให้จูนเวทแผ่นหอยมาเตี้ยยมเอาคนบองครางประสบัติเอาคนเอาไปสำรองจำรานเราเตอร์ให้เอาคนเราบองโอนจิตจานเมินเนี่ยได้กวาดช่วยยมมีน50เซนก็มีตาที่สันตานจัดได้ทําไมแต่ยอมค่ะยอมรวมในเลือพบแผ่นใดทําไมนี่ยอมอัดประหยายที่ผมมีบ้องๆจรานนะได้สลายยอมยอมขอบคุณนะมันมีบ้อง5บ้องพร้อมเนี่ยก็คอมเมนต์ทาสดายบ้องยอบ้านสดายนี่ព័ត៌មានដែលខ្ញុំជួយបងខ្ញុំតែប្រហែលមានថតទាំងអស់ផងតាបាទបងគិតថាជាការសំដែងចឹងក៏តាមការគិតបងបងប៉ុន្តែខ្ញុំចង់ប្រាប់បងថាកិត្តិយសខ្ញុំខំកសាង10ឆ្នាំខ្ញុំស្រឡាញ់ណាស់ព្រោះតែខ្ញុំស្រឡាញ់ខ្ញុំលះបង់ចិត្តយូរកុំឲ្យមានបញ្ហាបែបនេះឲ្យបានខ្ញុំទៅជាមានបញ្ហាបំណុលហ្នឹងចា៎ហើយមិញខ្ញុំបាននិយាយមិនហ្នឹងហើយលុយមិញជួយ40000ហើយនឹងលុយអវ៉ាន់អីទៀត2 3 100000 410000គ្រាន់តែលុយខ្ញុំឲ្យខ្ញុំអត់ឲ្យបោកលុយដែរបងខ្ញុំគាត់នឹងខ្ញុំហ្នឹងណាលុយចិន40000កលែអវ៉ាន់កានកាត់អវ៉ាន់អីគំរូអីគេ10000អាដបងអាក្រោយ10000អាដបងហ្នឹងអាដបងហ្នឹងមិនមើលដែរណោះអូខេអញ្ចឹងបង10000ទៀត20000លុយកងក្រុម210000 7000លុយខ្ញុំជួយគុណារាដែរគុណារាហ្នឹងខ្ញុំសរសើរកូនហ្នឹងបងប្អូន
ก็คนดารานั่นก็สาระโดยดาราจังให้คนนั่งกระดาษเชยลอยแก่ยอมอาบเขียงเนี่ยหอรถตั้งสลับทรวนเปลี่ยนเฉยไปยิ่งปังจะปีเมื่อดาราเปลี่ยนแต่งยุบมาไพ่เมื่อต้องปอปอดาราลอยยมเหนือบังเขียงให้ตอนโป๊กลอยมาติดกองกรองกอดต่างอ้อมยมด่าวัดไอ้เนี่ยแผลแผลปอดาราต่างอ้อผมบุญเนี่ยผมบุญปราบเราสายปราบไหมถ่ายเลยบุญบุญเมื่อปราบปอดาราติดมาไพ่ประเมินปีปอนละมาไพ่ประเมินปีปอนละได้ลุยขยมเนินหนึ่งบังขยมอะไรยมแผลดับพันกาหมดบังขยมไหมนี่ครองอย่าเปไปไงหรือหมาตัวนี้ขยมลายลุยก่อนหัวไงดักกับวันใจมีกรมหุ่นกองช่องไก่ก่อนผมมองไอ้บ้านไปเมื่อละมากัดกับวันกลมโรคพกอากลมโรคท้องนักไปเมื่อละให้โยตะลายลุยไปไหนโยลอยจองกี่ให้เรื่องกองกรมยมหนึ่งไอ้กองมีกองกรมให้ขยมขนมเดินจิกกรมห้องเข้มแต่ตัวเขาถอยฉุนกว่าผู้ไอ้ไอ้กองลุ่ยหวานลุ่ยเรียพ้องไอ้กองจอดทานแจมีหนึ่งหวานลุ่ยเรียพ้องให้มีบักดอมกองกรมเต้จิไหนจิตัวฉับโยลุ่ยเมาส่องเก็บบานนี่ก้นร้านนี่จังเป้แต่ยมยมใหญ่ยมขอหนักปั้มแจแต่กันเนี่ยแต่โจจะไปปะฮายมทาเฮ้ยมาใหญ่นี่ก้นร้านนี่ตัวไฟกองยมขนมแหวกประเดียนชิคเตอร์สปินช่วยจะบ้าหอรถตัดสลักล้วนนะวีดีโอคอลจมูกควัดยมต่างยุกบ้านยายปีเมื่อไรล่ะจะซองเกตเตอร์มาสลักล้วนนี่หายลุยนั่งไงนามเป็นซองยิ้มซองเตอร์สำคัญยมช่วยสมครูชีวิตมนุษย์บ้านเฉินเนี่ยแต่ปนนั่งจังทั้งไงนี่ยมลายจะสร้างเหตุหนักปากกาบอกย้อมย้อมหนังลายลุยควัดอย่าเป้ประมาณทั้งไงลุยลุ่ยจะนั่งบ้านเข้มกัดกำลังจะนั่งทอมพอดไอโก้จ้าก็กำลังจะได้ทมพอไอ้กอดหาโยลอยนั่งมากัดอวัตบ้านกำลังทมวิ้งโยลอยนั่งแต่ซองเกะหาสำหรับบอบโอนจังลูกประพาสำหรับความเชิดโจจีกงกรมบอกขยงขยงแต่ตัวเขาตะคุณไอ้ประเดี๋ยวนั่งเต้ประเดี๋ยวนั่งฟองประเดี๋ยวนั่งมาได้ไงจังไอ้แจ๊บบอบโอนไอ้จังลูกประพาสำหรับความเชิดบอกขยงกัดปากไก่ยงใหญ่แม่นบอบโอนปากไก่ลุ่นนะปากไก่ได้กรองกงกรมนะปันแตนหน้าตาอาพองขลุ่นเหลืองกาไทจองกาเก้ใครใครนักยิ่งจะยิ่งจังกวดถ่องนั่งหมอมาปอนยิ่งจังกวดหมอไงใช่มาร้อยกาตาหมามาเมื่อกาบุญปวนมาเมื่อดอลลาร์กาบุญปวนมาปอนมาปอนสักเมื่อใช่เก้มาเมื่อดอลลาร์กาบุญปวนเนี่ยนะมันสักล้วนให้ไปยิ่งใหญ่เติบบางปอนอัดเชื้อประกอบที่บางปอนตามเมื่อคอมเมนต์เติบตุ้มเนี่ยได้ชอบจะเปียกลอยจันนั่งเก้คอมเมนต์น้องดังใต้ทักกอดกับปงจูปัญหาดุยมจ้องบันยงแผลท่านสมัยนี้ก็ทรวงปัญญาเสร็จก็ทรวงได้ยมจะเปลี่ยนตามหมอปอนในการนั้นยมจองกาจันหมอปอนตะล้าสามสิบสามสิบเปียร้อยเบี้ยสามสิบตะล้ามาร้อยจ้องหมอปอนตะล้าควักกัดยมยุบไปเดี๋ยวเลยกัดยมใบเรือล้างยมซาตำปอนร้อยจ้องยมจะเปลี่ยนควักหมอปอนตะล้าเดี๋ยวเป็นแค่รัวคล้ายใบเรือจ้าสตาร์บอมโอนบ้านยมจันยมฟับจันจ้างอะไรไม่เป็นบองไก่ต่อหรอกน้องนั้นยมใหญ่ถั่วงะยมสงบจัดยมนั่งจัดนะยมนั่งจัดไอ้ซาตาเลยซาตาเมียบองไก่ดอหรอกน้องนั่งจังยมพนันพญานะบองไก่ดอหมายช่วยยมไหมเมื่อบองขยงสูบบัวลอยไอ้บองขยงกันเต้บองไอ้กันกับจมูกบองไอ้กันกับจมูกบองสัตว์ลอยยมไอ้บองดำน้ำชายยมกันกับจมูกบองไก่ดอให้ยมประกันเจ้สำหรับบองโอ้ในจังโจลูกประพาสำหรับความชีดโจชีกงกรมบองขยงโจเจ้ากงไพ่ขิมยกรุ่นยมขิมยกรุ่นยมมารีมาอันนี้จะหายใจตอนนี้เข้มยกรุ่นยมมาตอนนี้กงไพ่พอไอ้เข้มดักบันไดเมื่อปีเลอร์ตื้อดัดดอนนะก็มาร้องเลยกะยมเลยไอ้กวาดการนี่เข้มมาเอาไอ้บังเข้มการเลยกะตีได้นะยมประกาศให้จ้าจังโจลุ่ยจอดไอ้เต้กวาดคลังในการลุ่ยให้ดัดน้องกับกวาดแจ้งได้แต่กวาดขอนลุ่งหึงจองกาเกะกาไทยไทยเป็ดให้เข้มปราบบังโป้เนี่ยอ้อมเหลือสำหรับความจริงมันแม่ตาบังเข้มมุ้ยแต่เพื่อบ้านยมจังอ่ะดำนางท่องประมาณเนี่ยที่ไงมดนะเธอบาปองกรมหกสิบเนี่ยยมเจงมุกรับรองได้ที่มาเฉวิดย้อมมาใส่กามมันช่วยเกเต้น้อช่วยเกประมาณเนี่ยน้อที่เธอบาปยมวิญญาณมันติดเก้เชิญนะเชิญนะตายมันเรื่องยมไปใส่กามแต่ปนนั่งปองปองต้องเอาคืนยมกับจังเบาสายเรื่องมวยเตี้ยไอ้กอดคลาคอนมันทาสัตตะกาจิกาเรียบช่ำสุดได้ส่งกระลุกคืนมวยไปได้ดังใบนี้นั่งยมส่งทาบองปอนชื่อจัดยำเตยยำเลี้ยงกันแต่ยุ้ยไปได้ยำเวงกอดดังเรื่องเตยยำเตยได้แหละกอดอยากไปใบชนะไหม
กดตรงดังให้กดเงียบอาได้มันตายยังจะสายแชทให้กอดกลุ่มกอดได้กอดกอดบ้องยังเตะกดสัญญาบอกยังทำบาสุใบแต่ยังเวียนปัญหาไอ้ตอนคนถึงกี่กดมือไทยโกนให้จำยังถลอกตะเวนแล้วเราดอมาซอลมันเนี่ยไงจงกราวไปยังไหนยังทำบ้องยังถอยจวบกบบ้องลุ่นลานเตอร์บานออดลานยืนซอลมวยนั่งลานกดซอลมวยนั่งไกลแต่เชียงปีเมินเตะบ้องลุ่นบานออดช่วยยังบ้องหากดหาออนบ้องลุ่นลานนั่งมวยบ้องอาจช่วยออนบานหน่อยด้วยต้องอ้าบ้องลุ่นเคลียมใต้บรรลุให้เลยแต่รถมันรู้จะได้ให้ออนชกตู้จะได้เจ้าบองบานเองจำต้นไปเดาออดปีอุ่นเตยจังยงพอทางจังยงสมรัยจะได้ยังโจกคลุนเตยหัวปนตีกีคลุนไอให้ยงมนต์หนังเตยยงส่งลายไปเจียบแบบบองโอนต่างออกยงใจปนตีกีไว้ยงหนังหัวซอบองโอนประสันจะบองโอนมันอัดมันกลัวเอายงเตยตายไปอัดกลัวยงหนังรบประชมกรบซอบองโอนแต่ยงจะแบบบองโอนหนังแต่ส่งของโอนาแบบเด็กกาชุบยกกาย้อมเตยจ้าจ้าย้อมโอ้ยตาไปซ้อมอ่ะบองโอนไอย้อมเมาสเปซส่งบองโอนไอเชียมจำนอนยกกาย้อมมาดังทาสะซ้อมดูมันสะซ้อมไอบองโอนย้อมก็ส่งออกให้ตัวบองโอนนะย้อมมาดังทาย้อมเพื่อนจังเวียดเตยหรือก็เข้าเต้ปันตาขอนาทากอดไปแถลงได้ห้าวิสมาโตกอดไปแถลงได้ห้าวิให้กอดกองเม้นจีบเพชรมันอุ้มมือได้จะเปะลุยเต้มันซ้อมอ่ะเตยกอดลงรู้ได้ซาแต่กอดโยลุยปีมากระไรดักมากระไรโยลุยปีมากระไรดักมากระไรจังระยะเป๊ะใบชนามนี่ครูกบาร์บอกกอดคือว่าแต่เรื่องโรลุยมาซองเกตีมาจ้างน้องมาเพย์เนี่ยเชียงขนมยังเลือกตัวสัตว์มาจ้างน้องตามมาเนี่ยไปยังบอกมินเปียวสีได้จุ่มกะคำมูมาไวโกนเตี้ยแต่ซาแต่เป๊ะฉันไปเจอบ้านยังท่าบ้านยังอดตำลีเรื่องนั้นเต้ยังมกเจียอับบานเลยมือไทยโกนในช่างยมสกิดตมเลยบองโอนาสลายหยันนัดก็ยมออกโกนในบองโอนาสอบกตังกาคู่กาจันนะบองโอนจ่อวิเมนจ่อวิเมนจีเรื่องสมัยที่บองโอนแต่ยุยมคอมไทยดับชนะไม่ยมตกเลยจ่อไปยมจันจ่างจังอบองโอนกับคอมมันทายมช่วยประหยัดคนไอจ่าออกโกนบองจุกคู่กาปรำนี่จับตุกจิกรรมบองโอนจ่อช่วยกิจรันนะยังใจน้าวน้องนักลุยก็สุดแผ่นดับมือหนึ่งล้านอ่ะชราหน้ารอบซ้ายหนึ่งล้านปัตตาก่อนท่านยงมันเผาเตะเดี๋ยวเผาเตะยงมันได้เผาท่าตุ๊บเปรี้ยวยงช่วยเกี่ยวปับปั้นนี่ปับปั้นนี่หกมือหนึ่งล้านนี่ดับไปยกล้วนจิ้มหนึ่งอ้ออัพเตะเข้มกระทาเข้มซ้ำบอลจ้ะบาดจ้อยก็เคยยงไม่ยงซ้ำบอลได้ช่วยมาขย้งยงกระทาการซ้ำบอลมายงจ้ะให้บุญยางเดี๋ยวอัพเตะมันเลือดสักกามให้บอลบอลบาดช่วยเกี่ยวน้องจ้ะให้ยงแบบยงกับยงออกคนประเดยงได้แต่ก็ขอนะจ้าไม่กล้าไปไอ้มันนี่ยงแผลทางสู้ประเดยสันประเดยได้เจนลานแต่ยกไปไอ้มดยงที่นะการนี้ยงไปจมมั้งประเดยงก็เจนลานแต่เมย์ประชิงรถจ้ายกยงเตียงกระดาษเพลียงแต่ใบโฟนแต่ต้องมารอกดแต่รอกยงจ้าปักเพลียงลานเอายงโจบังชัดเอาเลยโอ้ตะโกนไอ้ปักแฟนช่วยยงแต่รอสายมือจันไปชมมุกนังกูถนัดไม่กระเบียดได้จังยงคนบ่มนักนี่ยมอดมีทนายเตะบองโอน100เคเชียงตองอ้อมนั้นยมสมสัญญาจังโกมุกยมนั้นฟือเอาบ้านลอบองพอดโพเจชีวิตจองคราวได้ยมสมบองโอนนั้นจ้าจังมันฮะยมอดดังทายยมฟือยังสะสมให้บองโอนช่วยเพียยมพ้องทายยมเลิกได้จะเปียสมเอาเป็นจำมันนั้นมันโยกาประปันใต้สมสองดาวนั้นมันดังทายเตลือเขาอ้อที่ยมบองแบบมอตุสามติบองบองอัตมองขยมัดดังกระเตยเข้าให้บอกโอ้นายก่อนละท่ายมีตะการส่งเตะบอกโอ้โหเป็นนี่ยมอัมลาตะเกียรรอกาส่งบอกโอ้นายไอ้ดาวก็ส่งตามลาตะเกียรได้โอ้โหเป็นนั่งเดียวสลบเมาคือยมจานคลางยมเขาเถอะบอกโอ้นกองประกันไอ้พวกไอ้มันดึกกว่าท่ากวาดตอนหาไอ้ดำนี่มาเนี่ยดำนี่เป็นไงเป็นยังไงตัวไอ้จังเมียนใจคือรู้ให้ให้แบบบองออนจูจังจุยยังไม่ชักรู้ปัจจุบันนั่งบ้านเอายังบ้านเมียนมกเลยสลับไปบองออนบ้านสาวสบายเตี้ยบองออนจุยติงรอการไล่เอายังพองติงดำเนี่ยมาขับฟ้องก่อนยังบ้านลอยซองเกย์กระชุ่มมาใจก่อนตาได้ให้ออกคนตกจุดมุ่งกับไอ้บองออนจุกจุกไปเลยเมียนไปหาเด็กยงคุณพ่อบองออนเอาสบสบายจังออกคณีให้กิบใส่บองโอนชราหน้าได้ช่วยยังไงมันยังออกคนนะยังออกเงินไทยเพื่อคนบองโอนให้บองโอนช่วย
มันได้รอให้เทวดาเมื่อมันได้เมื่อมันเคยเทวดาเคยจ่าเอาคนบองสมนังไงยังกระทาเทวดาดังจุยประตอตีดจ่าให้ไงนี่เมลายนั่นมันเหมือนจองตีนตีทั้งเคยเนียมเนียนไปให้เหมือนไรอัพเต้บองปอนให้ตาตุยมเมียนปังหาตะบงตะบงเราให้หายนี่คือหมดช่วยลวกย่อมดับประโยชน์ไปจะซองเกเต้บองปอนอัพเมียนทาตีนตีทาเคยมีปัญหาหายมาหลายอยู่อัดเตะบอลโอนติดตามการกลัวเออยังมาคว้าเรื่องไล่ไปอยู่ไปอยู่แต่บอลโอนยังได้คว้าได้นะแค่ทางยังมาคว้ามันดึงสมใจมันหลอกมันดึงยังมากรอบทุบบอลสมใจมันหล่อนาเลยอยู่สไลม์โมจิชิงยังได้คว้าได้บอลโอนหรือกาเนี่ยจิชิงยูเต้เนี่ยยังคว้าได้เป็นนาทางยังมากรอบกรอบเต้ให้บอลโอนแต่ซายยังมันดูหล่อก็ยังมาเห็นตัวได้ยังยิ่งยังยิ่งเมินบอแต่ซาสยมทายยมเจมนูลอออกเทียนตะตัวมองคมมันอ้อนนางาเต้จ้ายมสังคมแต่บอบองกรมประกายประกันแต่ยมเลือกได้สเปซส่งกับมอยโยกานั่งดังทายยมเคยขอเถอะที่บอกโอ้น้อยช่วยกดคณีพ่อให้มือติดบอบองกระทานไหมบอบองติดกดยมไหนสเปซคลายไอ้กดชาร์จไม่หมอกเล็ดล้างหาสมองจิ้มเม็ดหมอกเล็ดได้บอบองใบชนะใบชนะไหมเออยัยติดจะไปช่วยยัยแผลบอบองแต่กดโยนติดเต้าของไอ้กดประกันช่องทางส่งไปเมื่อกดช่องกดช้างไม่ก่อซีตะกร้าเกลือเมียนบางได้ปังตายไม่ก่อโดนแต่หาสมเชียงมันคุยเชื่อยังจองแผลบอบองนักโดยโดนซ้อมจังซ้อมตัวผมนอนนั่งอยากไปใบชนะไม่ตามปีตามชนะปีก่อนดอกผมบุญเราได้เราดอกเป็นนี่ก็แต่ของไงนี่คือไงตีดอกมันมองดอกปนเลยไงดับไว้ไงดับไว้ดับชนะปีกว่าไปมวยยมตกแรงจ่อไปยมตุ่มเลี้ยบังพลังเกิดโยกรุ่นไอ้ตาโจกกรุ่นไอ้จังบังโอนเกิดเมื่อได้ทานยมรุกเกิดยืมมวยแต่ยมรบดำรอสายฮะไอ้จีเกิดบังมือโจเออจางเกินจางด่างจางเกินจางด่างตักใหญ่มาเตะเลื่อนแปะเลื่อนแปะเบาะแสเลื่อนบังบังสุดยอดบังโอนบังช่วยยมนั่งอะไรเอาไว้เบาะแสน้ำให้มาอ้อมมาก็ไม่บังโอนก็ช่างสบายยมก็ยมชงอะไรนั่งจูบเงินถูกบ้องท่าจะแปะตักใบเมินเชียบบุญเมินเตยหยิบซัวท่าจ่ายแปะเทียนอ้อแหละละหุบมูลละแฮกคือมีใบมูลละแฮกที่มวยนั่นคืออัดแจกรุกรองสต็อกกับบ้านอัดแจกรุกรองให้การเงินเท่าให้ตกจัดเก๊ปดาวิจังไปรอบบ้านรอบบ้านรอบบ้านนั่นคือสลันระบอสลันเตี้ยสลันล่างจังบ้านคำผ่องติดเต้คำผ่องต้องหลุมลวดอัดบ้านติดตาเตะดับไปหายเออปวดแต่นั่งไงปวดแต่กระตุ้ยวะนั่งไงจองบ้านอ่ะบอกอ๋อนั่งมาดับไปกระตุ้ยวะดับไปรอบบ้านอ่ะบอกอ๋อนั่งมาบังลุ่มลุ้นบังลุ้นการประสตการประการประการประดับไปรถเลยด้วยไหวโจกระมวลไม่ขาดมาซาดับไปล้างขาดมาซาเตียดับไปให้ออกตามมาจังหัวซีจับการใช้ใช้ปีมาป้อนปีป้อนใบป้อนแล้วเราล้างมันดูยุ่งเล่นบางซองเท้าเคยจิตกาต่างอ๋อเราแถลงเราหักหาอ๋อแล้วเอาแหงใช้ให้ตึกใช้โดยชั้นมาเหมือนบางตาแผลปอนเชียงไงอะตอนผมบุยปอนมาแผลปอนไว้ไอ้เจ้ามาเมินดลาให้แต่ซองเกย์เธอไม่ใช่บางครุ่มมาเมินดลาเว้ยจังทวนมวยลุยจันปูนดอกเนี่ยตายไม่เอาจากดอกมาดองเห็นไปหาดอกเนี่ยแผลไม่ได้เบย์เลยมาขอเละยมละหดเละเอาเองปลาผมนึกไปทั้งเมย์มันอาจจะโยกบ้านให้มาแผลจังปูนดอกเมินจังจียิ้มเละแต่การเละในให้บางเตยจียมคงครัวดอกเลยให้ส่งไปสองไงเนี่ยประมาณไงบนมันไอ้มนต์นั้นคนได้แปะมีกดแต่งแต่เคยยมเชื่อก่อนหลักยมกดให้ยมจะทอดหดตายยมอัดไอจีปวดยมอ่อนหันเลยไงยมอัดไอจียมคำสะดับตัวด้วยเลยตรงตินแดงตรงตินนั่งบ้านผมเปิดปอนปรามรอยส่งโหมาเดินน้ำเปิดปอนปรามรอยเด็ดดังนั่งยกมามาหน้าเอาแม่ดังบ้านแม่ในบ้องจะเป็นประจำหายใจจะแบบเปิดปอนปรามรอยนั่งตะบังลานมวยใบหอยสามอะใบหอยห้าตะบังนั่งหลับไอจีตัวก้าให้ตัวตัวมาตัดบังเกลอกการมวยตีนเกี้ยตัดทั่วการมวยตีนเกี้ยบังเอากระดังเปิดปวนแผลมวยให้ตัดทั่วการจมวยนั่งตีนเกี้ยคว้าตีนเกี้ยใบเบอร์นั่งคือถือบังเอาตีนเกี้ยมาคางปล่อยฮะนักเพลงฮะบางทีทั่วการเอาไปตัวคลางปุ่มจังปุ่มไอ้หมอบกรุบคลางไปตัวออกจมเริ่มเฮียนยกล้านได้ตะปงจีจบจมวยนั่งตีนเกี้ยนั่งเหมือนตัวมันมาคางบังตัวมันบังลอยล้านนั่งท้องย้อนไปตัดประจำแผลปอนที่มาดองเลยเกกาประประมาณเนี่ยติดจังหวะไหนนั่งจวบอัลลามันติดปิดตกมานั่งโดยฟังลังเกแต่งจะแผลว่าผมให้ยมเหม็นรังเธอจำเตยยมนั่งไงแต่ซาตะการแหลกบ้างไปแต่ซาเกติยูอ่ะแล้วยมเล่นแหลกบ้างแหลกเกติยูคล้ายคล้ายนั่งติดเลยยมสกจะท่าอัพพิศละปะด้วยกับบองโอมมันดิท่า
กตจุ่มมวยสัตว์ไปยมวัดยมส่งแต่ท่าเอาบ้านลุกโดบ้านบ่โอนจุดเต็งจุดดอกของน้องนังเต้บ่บ่โอนอันนั้นสลายยมช่วยยมเอาบ้านฉับออกของน้องนังยมนังดาวหกซีปิบัตรได้แต่เต้วิ่งใครสอนรุ่นนี่อารุณสกอร์อ่ายมีปัญหานั่งมวยอารุณของยมพร้อมนั่งสระบุจวบจันขออะไรยมขออะไรยมช่วยพลอยเช็ดอารุณนะไงนั่งไปชี้ตรงดอกเมาอนุวิทย์อารมณ์นั่งก็หัวลอยมาแบบยองได้หลังจากสลักล้วนบ่อแปะมีบ่อแปะมีด่าวันไอ้ลูกเต้าเข้มช่วยเลือกตักเช็ดไอ้พ้องจังดับเมาถึงเอามาเงือบลางวิ่งจะมาโอ้ไปหาชิโยไปก่อนจะงานลอยดอกกับตุยยมมาจังทางนี้ให้ยมมาบ้านเป็ดไว้เต้บ่อโอนนาเด็กกอดกัดเคยไหมก็ตามการกัดบ่อโอนปัตตานยมจังในทางยมเห็นไล่ปนังคือจิการตุสโคลบ่อยมถ้าบ่อนอนต้องอ้อยชวกเมนเนี่ยบ้านเป็ดอ่ะแล้วตุสโคลมูจิตแปะแปะตุสโคลมูยมให้หมดบ่อโอนยมตุสโคลกาแบบมันแจ้งเรียบพันกาชีวิตอัดแจ้งกำลุยอัดแจ้งเรียบจำลุยซ้อมเพรียนยมตุสโคลยมมาแปะถ้าบ่อโอนให้เอาก็จะตู้สกอร์กับห้องมาบองโอนหมองจะตู้สกอร์ท่ามีบองโอนแค่ก็เหมือนทางเคยกดกดปรังนะจ้ามันจะตู้ก็ยังปรังปรังน่าอัดเจสเมียเต้ยมอัดเจตกตักยมอัดเจกรุบกรองอ่ะบ้านอัดเจกรุบน้องให้ดันไปเท่าให้ยมก็จะไปจองบ้านไปทางยมเคยได้เท่าไอ้ยมจองบ้านนะมันใต้อันนี้เลยติดตาเต้บองรู้แหงรู้มือมันก็แก่เต้ให้บองรู้บองมาเหมือนพี่เมื่อกี้รับโจกรมหุ่นบ้านเอาไปตาไปปอนเชียงกับเมียนาบองไก่ดองไอ้ให้ปลาดิ้งติดมือยมคลายเสมียเจ็ดอัดเมียงควัดกัดเจี๊ยบบ่ช่องปลาดิ้งเมียนเจี๊ยบนะจอนถึงป่ะเอาไฟก่อนปลาดิ้งเมียนเจี๊ยบนะอู้ยใหญ่ไปเลยบองโอนใหญ่เลยสาวที่ดำไปกับไม้บองโอนสเตรชเชอร์เป็นจังนะแต่ยมกับไม้เข้าคนไอ้ปลาดิ้งยืนเสมียเจ็ดจมูกแต่ยมดังปลาดิ้งยมสลายยมชาดงยมเจี๊ยบยมตีร้องต่อจะไปรอดที่มาลื้นหอลื้นต่อรอลื้นใช่ไม่รอดลื้นยมส่งไปมาในที่มาไปยมส่งไปยมดังตามจ่าผมนอนตึกอ่างกับผมมาจอมือยมส่งไปทางปีเป็นไงนี่ส่งผมอ่านข้อมายมเอ้ยยมส่งถึงรัวร้องที่จะผมมาข้อมาโชว์ยมมาดังทันทีผมบอกผมทำไมผมไปนั่งยมคงเพยยมส่งลูกโดบางลุยนึกน้องไปคลาสเซนจำยมจูบองโอนแหนบดองแหนบดองหันไปดักซาแหนบองโอนนะจ้าให้สักมาหน่อยเนี่ยผัวมาจ่าผมนอนตึกอ่างยมดังเอ้ยดังนางยมตื่นจูบจมูกดับใบจอดท่าแหละขนาดท่ายืนสร้างระบายการชุบบักท่าประมาณจ้าเฮ้ยโดยยมใหญ่จังยมบานลายกับคนนั่งให้เช่นมกิซาที่ไหนแต่ยมมันบานใหญ่ถึงกอดอยู่ไอ้และตกกอดเธอบ้างยมไม่กับยมตรองได้อารมณ์ไงจะโบกไปนั่งอยู่กับปงดาวซาเมื่อกับโบเมื่อไอ้กรอนแต่ดังท่าบางยมโยเลยกองกรอนดับเมื่อไรละที่ยังคิดไปดับเมื่อไรละอารมณ์ไปนั่งสู้ของพี่บันยุลฮ่าฮ่าฮ่าชื่อสระหม้อสกับชื่อสระมาตรอมายังโทรจัดคลังยังตั้งชัดกลมช้อนกลมช้อนสู้ยิงตัวตัวสกอร์กับปัดจังหวัดฮาจับเป็นไงดังมายงอัดใส่ชุดกอดยิงกอดได้ยิงเอาแต่ดมนางยิงจมูกกอดเลยจังยงดังเอาดมนางยิงเต็มยิงจมูกนั่งมาจ้าผมนอนประตอตีให้ส่งชัดบองโอนจับส่งมาใจมาหนึ่งมาชวนที่ผมมวยบนไลน์มาเลยมามาเลยยมดักดำน้ำยมเต้าบองโอนนะมีจ้าบองนอนแต่มาไพ่เนี่ยยมดักนะไปมาไพ่เนี่ยเป็นเนี่ยยมเตี้ยได้นะจ้าการยมเชงเลยซองไอ้ฉันนะการนักไปเนี่ยเฮ้ยยมปรับเอาให้เมย์ยมปรับนักเมียนกระดาษต้องเถอะจะใส่ไอ้สมบัติแต่เป็นเจสโก้หมดเตี้ยใบบุญเมินคนใหญ่เอาปรับเอาลิงเนี่ยคืดนู้คืดมองนะตั้งที่เป็นเจสโก้นู้เตี้ยคืดเหม็นเต้นมองนะจ้าหนอแกอาบเทบองบองก็ทำมันอากงสำหรับตักจากยมไหมหรืออ๋อจ้าไม่จ้าออติดแต่สำหรับตักจากยมเลิกนี่กงท่าใส่โอ้ยจะขวะแต่ขมีได้บองบองยมใจข้างยมใจเจ้ได้จ้าบองบองเห็นบาปยมไปกระด้างยมได้ขวะเลยสั้นระยะเหมือนปะได้ยมก็สอนยามไปได้ยมได้นะบอกมาชวนชิชรานแนนตัวใบถาบานจุดตัวมาทางลายกระดาษเป็นยมจองสอนยามได้ยมทายมเหมือนไอกระดาษยมชุบแหลกไปได้ยมตีได้ให้ยมบอกเมื่อเคยปีแต่บอกไรยมครบกระทาได้ยมอัดสลายยมได้อัดสควอลสลับไปเลยบนมือยมแต่ตีบางคนไงนี่เป็นยมดังทางได้ยมสลายยมคลางบอกว่าอัดบ้องยมเต้นแดงได้ดังทางยมปุ่งกระชอมุกปนังหอย
nè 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 bông có không mấn nè mà cha chăm nó lại có chmu vì lý mà tình bộ sợi khi nhông chui tu lại bông phong nào ôn bông vô tại đảo tê yeah ôi ông bông bông con thọt mùi score áp có chmu vì lý mà tình ôi bông hợp ôn đùm hơ bông bông nhò cho nhò đáy à nè bông bông này thọt sợi lệnh tục thọt vì đấu tục lại tục kịp hoa tang bông bông vì đấu đau tục tiệt chà nó ở con bò ngao ở chỗ con chưa tới đám tê quạt chỗ lôi tê nè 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 bông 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 sấy xong mai tu tuột chỉ muối khi nhom sầm rập lôi đám nâng cắt cháo pi po là nâng mần cất cá prạ pi bông tê bông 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 ôi ôi con bông bông con đấy con nè hay con nó nhận gặp công an giấy thang nhom ở đám nó gặp thay con nó gặp đám như mổ tiệt sao mấy con thà ở này ở tam quận đạo nhom tiệt tam nhom thà con một bao con bằng vili mình mà tên con mình tên bao mang pin này anh còn là phải anh xăm giá mà nhom cũng lệ nhưng mà thay này cho bằng thay nữa còn phải anh có họ nhom pi đo ngay cho nhom nhom xong chết phải anh cùng thừa bạc kiện kia nhom nhom tay tiền giấy không cha mít cha qua ta tự ăn màng thay nhom giấy tầm mà nó phải cùng thừa bạc kiện nhom tiền nhom xong chết con cha á pin này không ấy nè tự bắt cho mình nó. Vì nó cái có một AK. Na na AK nè. Ồ AK. Khnhom vô tại đám tê AK. Ô hô AK. Ơ con AK. Ui ơ con nha bông con ơ con mẹn tên. Mẹn tên sân giá phương hàn chung đám kê một lo mình thiệt là mà bỏ chất. Hay nhóm trong phép nhóm nhóm dẻ rõ bất mùi bông con dễ hướng cạn bất mùi. Nhóm gặp thua bác bóng cây đo nhóm gặp thua bác bóng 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 ai sẽ lãnh con ớt nhóm dịp mẹ nát à ngay đây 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 con nè con ao nhóm vô bằng ngay con bao nhóm tìm bao lưu tìm pin nè nhóm ai có bắt tớ dậy bằng ngay nè nhóm ai có bắt tớ dậy bằng ngay tớ phẹp ngay ớt nè nè ngay nát á bà cô na đã chết hai chị ta làm đại nêu đi cho đi tăng tiền ngày hai tỷ ngày buồn ca nắng á nhung đen ở con bông lily martin ở con bàn tay ca nắng con nhung đen con ở tập rap bông cây đỏ hai ca nắng nhung cực cơ đã tha xua hôm nay đã tha bông cây đỏ sờ lạnh một phút nữa cả hai nhung dẻo lắm bất thực mà nhung khơi bông cây đỏ cho lắm bông nhưng mà con ngày nè hay nhưng mà thôi nhưng mà thôi chỉ muốn đây đi nhưng con ở đây lò mò cây đo ở đây lò cứ luôn sóc luôn tốt chỉ muốn một con nhưng mà con mong cây đo mẹ tèn dương luôn chỉ muốn cái gì nhưng xu mới cái gì nhom mình cho phát chia một bong đây nhom mình chuột đây nhom dương mùi tiền sân mình ở đây nhom nó tranh tay cặp bột hay nhom cặp tha trong cày nhom mà hiền bị quật một cây kem mà dục nó nhom mà hiền gì bị quật to đấy nhom cặp tha tay nhâm cha tay nữa nhâm cha tay giấy tay khi nhâm cha xong quật lên cái nia của nhâm tay thanh nhóm đại châu cô bay chấm nhâm cha tay quật lên cái nia quật trao nhâm thanh nhóm bài trên bên pro mô nan chấm rồi mới phải chui đào sai nhâm bán này mình lên mình quật mà quật đã bùng nó kẹp quật mau quật đằng lư quật này thay ấy tê ai nhâm mặt hiền vậy được về tập quật quật bỏ làm nó quên phim kèm lại quật tập ăn nay bỏ anh vậy ạ quật trên bị kẹt tay hay quật bỏ mà quên phim làm bay quật hạ ao thì nhâm xa thì kẹp quật trao nhâm tạp tập ăn hay muốn bố quật trao thanh nhâm miên nè châm nè ấy nè mấy nhâm thảo ở đây cả để nhâm sông lên nữa hồ tại nhâm nữa lại quật đăng ca quật tới quật là tụi giật ban nhâm sông lên nguồn hào hay lại tình nhâm chụp cho bạn ấy chứ quật khôi chế mua quật hà mà cùng biết cùng khôi tại bên chắc quật có phồn chẳng bằng nhóm ọc quân tập chất quật ọc mên hà là ngay bằng nâng ọc chất ai đập đây sẽ lạnh tự thọt chú mùi nhóm tự thọt lương thọt ấy nâng còn côi drama chú mùi nhóm thập đây quả sẽ lạnh quá tê chẳng quân nâng là mồm vô chất quật đây mên ca anh dậy khi chú mùi quát tư nhóm ơi có sân ra chân nghề cho có sân ra luôn chà ai cõi và sân chia dương rụi rồi luôn mà nghe rồi luôn thì ca đặt tổ con thì còn người kia nữa sau mà con muốn thôi ca ấy mỗi thời mình được bao được nhau mà sau thì trong cái có sau mọi người được bao được nhau rất sai với nhau một cái mà nhá trong
ធ្វើការចាហើយម្ចាស់បំរើទូទៀតក៏ដូចគ្នាដែរមុនចាប្រពន្ធខ្ញុំខ្ញុំការមកខ្ញុំថាដូចជាបថប្រពន្ធចុះចាបាទមិនត្រូវមានការអនុញ្ញាតឲ្យគាត់ជ័យបន្តទៀតទេចាប់ពីពេលហ្នឹងតទៅបើជាមានការអនុញ្ញាតឬក៏គ្មានការអនុញ្ញាតពីរួមគ្នាជាមួយនឹងខ្ញុំចាព្រោះខ្លាចគាត់ពេលខាងគេមានគេមកបិចបោជួយគាត់ទៅលោកលោកគាត់ដឹកការទៅអាចលុំលុយដល់ផ្លេចខ្លួនទៀតអញ្ចឹងសូមសូមថាបើសិនជាគាត់ត្រូវការឲ្យមួយទៅអមេរិកយល់ព្រមពីខ្ញុំចាចាខ្ញុំបានឲ្យគុណទៅសម្រាប់ខ្ញុំថាឈប់មានការខ្ចីបុលលះបានគេពីខ្ញុំតទៀតខ្ញុំសន្យាមួយប្តីសន្យាជាមួយមេស្រីសន្យាមកបងអូនហាជនហាជនរាប់ម៉ឺនអ្នកដែលកំពុងមើលថាខ្ញុំអត់ឲ្យមានរឿងនឹងកើតឡើងម្ដងទៀតលើជីវិតខ្ញុំទេព្រោះខ្ញុំស្រឡាញ់កូនខ្ញុំខ្លាចប៉ះពាល់ដល់អនាគតកូនខ្ញុំហើយអរគុណខ្លាំងដែលថ្ងៃនេះបានខ្ញុំដឹងថាសន្យាប្រាប់គឺថាបើសិនជាបងឯងចង់ឆក់ទៀតគេលុយមិនទេបងប្អូនអើយខ្ញុំចង់ឲ្យទៅឈានដល់ដំណាក់កាលណាក៏ដោយបើសិនជាគ្មានការអនុញ្ញាតខ្ញុំចង់តែបងប្អូនចង់មកហ្នឹងហើយខ្ញុំសន្យាអញ្ចឹងថាបើសិនជាខ្ញុំរកអីណាណីទៀតបងប្អូនទៅបាច់ឲ្យខ្ញុំទេមិនទេខ្ញុំមិនឲ្យបងប្អូនខ្ញុំឲ្យណាណាហើយជាពិសេសខ្ញុំសូមនិយាយមុខហ្នឹងហ្មងប្តីខ្ញុំគាត់អត់ឲ្យខ្ញុំសូវឆាតមួយមិត្តភក្តិគាត់ទេគាត់ខ្លាចខ្ញុំហ្នឹងចេះលុយមិត្តភក្តិគាត់គាត់ខ្មាស់គេគាត់រស់ស៊ីតែខ្ញុំធ្វើអត់បានមានមិត្តភក្តិគាត់ខ្លាចក៏នៅតែសូមក្រុមលួចឲ្យខ្ញុំដល់គាត់អាណិតខ្ញុំខ្ញុំក៏អរគុណដែរប៉ុន្តែខ្ញុំពិតជាសូមទោសប្តីមែនអ្នកចង់ធ្វើចឹងទេតែវាទាល់ពេកឥឡូវខ្ញុំសូមទោសសូមទោសសូមទោសបងប្អូនអរគុណណាស់សម្រាប់បងប្អូនទាំងអស់គ្នាបើសិនជាថ្ងៃក្រោយបើសិនជាគាត់ទោះបីគាត់ថាគាត់ឈានដល់ដំណាក់កាលណាដោយតោះហ្នឹងយ៉ាងម៉េចក៏ដោយត្រូវការលើកពីបងប្អូនបើអត់មានការពិបាកពីខ្ញុំទេសូមបងប្អូនបាទជាស្រ័យកុំអនុញ្ញាតឲ្យគាត់សោះចា៎បាទហើយបើតែទោះបីជាគាត់អាចអានប៉ុណ្ណឹងអីខ្ញុំសូមបន្ថែមប៉ុណ្ណឹងឃើញឃើញបែរនេះបើជុំមកមើលជុំមិញមិញទៅជួបគាត់ឯងមិញខ្ញុំចង់ហៅប្តីមកដើម្បីនិយាយអស់ដើម្បីកុំឲ្យថាខ្ញុំហ្នឹងព្រោះអីខ្ញុំជំនាញជួយគេដល់ប្រាប់ប្តីឯងខ្ញុំបងខ្ញុំគាត់ទៅពាក់លុយគេដាក់ប្រាក់ប្តីបើខ្ញុំជំនាញជួយគេដាក់ប្រាក់ប្តីចង់និយាយទៅអ្នកដឹងរឿងដូចហេវិសាមិនដឹងច្បាស់ប្តីខ្ញុំដល់ថ្នាក់គាត់ប្តីខ្ញុំគាត់ប្រមូលលុយទៅទិញដីព្រោះអីបើសិនជាមិនប្រមូលលុយទៅទិញដីទេគឺខ្ញុំយកលុយឲ្យគេខ្ញុំជំនាញណាជំនាញបាញ់លុយជួយគេហ្នឹងរ៉ូស៊ីអីក៏បានតែកុំឲ្យលក់មាសលក់ពេជ្រព្រោះអីគាត់ដឹងថាខ្ញុំហេតុតែខ្ញុំលក់មាសលក់ពេជ្រខ្ញុំយកមាសពេជ្រឲ្យគេអស់លីហើយមួយទៀតតែក្នុងនេះខ្ញុំជាកូនប្រុសឆ្នាំ25ហាត់នៅរឿងរ៉ាវថ្ងៃនេះសូមចិត្តចំពោះបងប្អូនទាំងអស់គ្នាដែលគាត់នៅមានតន្ត្រីសង្ស័យថាដែលរឿងនេះគឺសិតតែជារឿងឆាក់ខោឬជារឿងសំដែងគាត់តែចង់បានបញ្ជូឬក៏ចង់បានការតាក់ទាញតែមួយនោះខ្ញុំក្នុងនេះខ្ញុំជាកូនប្រុសហើយខ្ញុំហ៊ានស្បត់ស្បាស្បត់ជួចចំពោះមុខធរណីចំពោះមុខខ្លួនទាំងអស់ថារឿងនេះគឺរឿងពិតមិនមែនរឿងប្រឌិតទេបើសិនជាបាររកការឡាយតែពេលនេះនិយាយរឿងរ៉ាវពេលនេះគិតថាជារឿងបណ្ឌិតឬមួយក៏នេះខ្ញុំមានស្បត់ថាខ្ញុំចេញតាណាសូមឲ្យទេវតាបារម្ភខ្ញុំឬក៏សូមឲ្យមានការផ្ដំទាតាមរយៈអីក៏បានតែខ្ញុំសុខចិត្តទាំងអស់ប្រែប្រែមកនៅទីមើលមិនមែនជាពេលសំដែងទេគឺជាការពិតព្រោះมันអាចសំដែងណាដើរចូលតឡាការខ្លួនឯងចឹងទេបងប្អូនអ្នកណាក៏ខ្លាចដែររំពុកច្បាប់តែនេះខ្ញុំដើរចូលទៅខ្លួនឯងដើម្បីបញ្ជាក់ភាពស្មោះត្រង់របស់ខ្ញុំថាខ្ញុំអត់បានចិត្តវេះទេចាំខ្ញុំបងមកនេះទីមកបងមកនេះទីមកបងសូមឲ្យបងអូនជឿតែបងអូនជួយជួយមិនមែនខ្ញុំសំណងពោទេគឺសូមឲ្យបងអញ្ចឹងអូខេណាជឿបានហើយបងអូនជឿខ្ញុំឲ្យតាគិតថាពួកខ្ញុំធ្វើនេះគាត់តែជាការសម្ដែងទៅបានហើយសូមអបតែប៉ុណ្ណឹងសូមចិត្តតែប៉ុណ្ណឹងអញ្ចឹងអូនក៏មិញអូននិយាយមកបងបែអូខេណាខ្ញុំមកគាត់អីគាត់តែចង់ប្រាប់ឲ្យប្តីដឹងថាខ្ញុំត្រូវជួយមកខ្ញុំមិនចឹងណាគាត់ថាកុំឲ្យយើងលាក់ប្តីច្រើនពេកខ្ញុំទទួលស្គាល់កំហុសខ្លួនខ្ញុំដែរខ្ញុំជំនាញលាក់ប្តីតែមិនមែនលាក់ប្តីអីទេខ្ញុំលាក់ប្តីខ្ញុំជួយគេឲ្យប្តីដឹងអាហ្នឹងបងខ្ញុំគាត់ស្គាល់ខ្ញុំច្បាស់ហើយតំណាងខ្ញុំស្គាល់ខ្ញុំច្បាស់ហើយអូខេតោះអញ្ចឹងមិញឥឡូវបានព្រៀមនាងម្ដងបាទតាំងពីនាងតាំងបងប្អូនបន្ទាប់ពីបានស្ដាប់រឿងខ្ញុំហើយបានអត់ស្រឡាញ់ខ្ញុំតែរឿងនេះជារឿងពិតខ្ញុំស៊ីខ្ញុំម្នាក់កម្មកំប៉ុងក៏ខ្ញុំអស់ចិត្តដែរដើម្បីខ្ញុំបានលុយយសងគេអរគុណបងប្អូនហើយមកកំប៉ុងតា33ទេហើយអានេះ43ខ្ញុំគូស៊ីខ្ញុំសូមលុយយសងគេបងប្អូនបើសិនជាបងប្អូនត្រូវការមុខណាមួយមុខណាក៏មានទឹកកាហ្វេមានទាំង fiber មានទាំងគូស៊ីបៃតងមានទាំងគូស៊ីនារីរាជនីកំមុំបងប្អូនត្រូវការបាទគូស៊ីផលិតផលមួយណា
บางคนช่วยมาช่วยตามระยะการเชี่ยวการติงยอดตัวพิซซ่าเราไปส่งเพียบบางคนเต้นแบบไรคือยืนลำนอสไลช่วยผู้สร้างแต่ปีเนี้ยตามไปหอยกอดมีลำนอตเพียบลุยได้บ้างตามไปด้วยน้ำน้อยตามไปโยลอสไลมาซ้อมแบบมันโอเคสำคัญนะบางคนคอนโทรลในการช่วยติงนี่บางไฮจับได้รอตัวคนหลบบ้านอย่างนั้นก็มันเจ้าประคนได้เพิ่มสกอลบางไก่ดอมาระยะเป็นนั่งเอาไว้ระยะดังไปกวาดกวาดเชี่ยวมนุษย์สลังเกตยุทธ์นะเธอรัดบางไก่ดอกวาดเชี่ยวมนุษย์สลังเกตยุทธ์นั่งยิ่งใหญ่หมดเลยแต่ปรึกมาอย่างเคยกวาดโจลายจมูกบองขย่องยิ่งใหญ่แม่น่ะร้องปวดดักหนักยิ่งพอเฟซบุ๊กบองโอนโจเพย์ยิ่งเคยยิ่งพอออกคนไปได้รอเลยพบโลกะยิ่งอัดดักสำหรับเลยกวาดเลยยิ่งออกคนได้รอมนุษย์รอเลยโลกะสุรโรตักอโรมาจับมาไหนปันใต้ไปได้รอเหี้ยเลยอาคนบอกมาได้หรอมันงี้เท่าเทพองค์ให้เนื้อเป็ดได้ปนกอดแทะดาวจมน้อยโซนกอดเนื้อลายจมูกปนกอดนี่อาคนบอกอารมณ์เกี่ยวปนหรือเพิ่มฉันรู้ก็ได้นั่นไงมาปกป้องมันให้ต้องสร้างไปแล้วก็เอาดูซะนะจ๊ะตอนปนได้เมื่อลายก็ยมโซนอาคนปนได้ยมได้ป่วยยมเงื่อนระยะเป็ดแต่เกทัวร์มากยมคลางกอดก็รวมสรุปตกระหกระชุบสั่งยังยิ่งบกเลยยังยิ่งแม่สู้ก็กอดได้หรือไงอาคนเมย์ประกอดหลังชุยสอดได้ซาเกิดถึงยมไอ้กอดนั่งไงได้ชาจมูกขย่องเต่ามาเต่ามาสลายกอดสลายขย่องแม่แม่สลายนู่นเนี่ยไอ้เต้นะฮะกอดสลายขย่องบ่อยขย่องมันรู้ทั่วการเงี้ยสกรรมนะจังหวะบานกอดอู้ชาจมูกขย่องจริงยมเตี้ยร้องจังบองปอนดังเรื่องยมไม่ให้มาอยากไม่ไว้นี่ยมชื่อท่าบองปอนจมูกน้องเพลงนี่เหมือนแม่ตามมาคายเต้เฉินแค่ให้จังยมนางมีกำลังจะจอดติดตามคายจูบองปอนบอกบูชาชาหนึ่งยมนางเตาจูบองปอนตัวตัวตามดาคัดโหยทำไมทำไมนี่ยมน้องเชียร์ยิ้มคำพรางอลาตะเพียบแบบใบซองบุญนอต่างอ่อนนั่งอ่อยบานเลื่อนบุญพอดอาคุณยมบานชาจมวยนังกูนมาจับบุญนอกวาดมวยแต่ยมแต่ยมช่วยไงมูลนั่งแต่ยมอ่อยมุกอ่อยบองโอนมือรู้กวาดควายกลุ่มยมน้องยมบานชาจมวยกวาดยมสู้ดาราเอาได้แจ็บใจอ่ะบองขยมกวาดโยเลยจะไหนกวาดเลยละใบแมนอาคุณบองโอนลีโอนินกวาดใหญ่เหมือนยมมองท่าเมย์เข้มตันเองบอกเขียวเลยระบายเลยมาแต่ประเทศไหนเข้มตันเองถ้าบอกเขียวเลยระบายเองปอนท้ายคือกวาดลงครัวนังลุยกาคลายให้นังติงซ้อมไปเรียบร้อยปะจังบอกเขียวกวาดตัวสกวานบอลนะบองเล่นมาคนบองเล่นบองเขียวกวาดตัวสกวานให้มนุษย์ได้ตัวสกวานกับห้องยมสมแบบยมสมน้องโป้บอกอมมันก็มีบอกโอนเชได้บองยมตามปัตเนี่ยแต่เธอเชก็ครั้งคือยมให้นำเจ้าของนอบองหน้าปันไตขยมย่อเราบุกกระทามนุษย์กระท้องคู่กระบ้ามนุษย์เยอะมันเม่นมีแต่นักกระเถอเราได้เถอะบองโอนเถอะบองโอนตัวเกย์ก็จะนำเย่เปลี่ยนมาท่าดมไรเชียงบ้วนกงมีพลวัตเนี่ยปราชญ์เชสต์ต้นกงมีผลิตจ้ะตัวเยอะมนุษย์เยอะฉลาดครั้งปันนาปกระดาวยืนเพื่อการให้จุกใช้ใช่นะกระดาวก็ตายแต่มีการเงียบประหลาดใจหรือขนมน้องโจมามวยปีแต่ซาตาการยังกึศเขาจ้าโอ้ยจังช่วยมรอยละอากอนบออากอนอากอนเมื่อไงไงมันกดดาราแผลยอมไหมไงมันยังวิดีโอคอตั้งยกดาวมาใบเปลือยไงมันเคลียร์แต่ชอบลอยกดดาราลูกบ้านนะแต่ยกลอยติงดาวโกโกนเดียขยมขยมก็เลยเอาบ้านเอากดดาราลูกแต่ไม่ยกลอยที่ไหนดอกเราเป็นก็นาราลูกม้ากับยกลอยเป็นก็นาราก็เต้นดาวโกโกนเดียนะคะเออลอยลูกเต้จะรับกดดาราแม่โอบอกอัดเงินตะโกนทีปัดหาบังยิ่งเล่ยยิ่งเว้นถ้าบอลก็ถอนบังทีบังยงอัดบอกโอนมือมากดบังบอกโอนหูเจ็ดสะอาดมากเขาเจ็ดอ่อนนะสะอาดมากเขาเจ็ดอ่อนนะให้ตอนบังเอาคนเมสซ์มันยังสมเมสซ์มาเลยเอาคนก็ว่าติดเกียร์ยังอัดบอกโอนเลยกดนกไทยสาหางยงแจ้งสลันหางยงล่างยงแจ้งลอยทั่วดำใบยงเวียนหางเวียนแจ้งใต้ยงรถอัดรูดโผล่ไอเดี๋ยวผมต้องยังใส่ทนยังรถอัดรูดอัดอินอวานดักรูดอัดมีอะไรนั่งยังลุ่นห้างรถไฟเตี้ยอัดรูดเอะรูดนั่งยังผสมไอเมทายซาฮังยังเอาเมสันเมย์ส่งจะตัวบรรทุกต้องเอาหน้าแก่ไหนรูดอัดได้ก่อนเอาคลายหางมาคลายมาปอนเชียงได้ยังเอาปอนคลายให้ได้ใจไหนเป้จุงการใจมั่งยังมาดองหลังเมาซีเมาดำไปยังยิ่งไปจุ่นในน้องยังแต่ยังปฏิอัดปอนคลายตั้งเมย์โปรเมสไรเมย์อิสัตมามาอย่าด่ามาเลยมาเงียบไม่อ่ะคนเมย์มาสาเหตุนะไอ้ยมอ้อคนเลยมาคนสั้นนี่เนี่ยกันลอยไอ้บังขย่องให้แต่ยมจัดใจไอ้ไปช่วยมือบังขย่องแต่งอ่ะเมย์พิเศษยมส่งอ้อคนเมย์แต่จูบโปรแกรมงานยมให้
ช่วยดอกกรุ๊ปปัญหาแต่ยังมีตังติดดาวในบทออกเป็นนี้ยังตัวฉลองในเต้นในบางคนจะมีสำนักไอซีไม่ให้ควรจะไหนไปไปเรียกฉลองนะจุดการกลางเมาเมาเต้นบางยงอยู่ให้พร้อมยังจะเรียกตายยังไปนั่นยังเรียนอัดโจมันไปยังปงเรียนบุกควัดควัดเธอยังยังช่วยคลาดเลยคลาดเก็บแล้วอ๋อใหญ่มวยปะยังใหญ่มวยโอนเก๋มันทำเก็บพอนติดต่อก็เก็บทางเคยอย่าบางยงตัวเล็กตัวเรียนแวะจบใช่ยังบองกงฉลองแวะนั่งแวะที่กินแอนนองเฮ้ให้การนั่งแต่ไปรอดมองเลยเอาอีปีเนี้ยให้นักอังดาวปีเนี้ยมั้งการนักมั้งปีเนี้ยมั้งมวยเหรอจะได้แกมวยแกมวยจะกับมวยเหรอไงเอาไปแบบไปแบบไปทำไมเนี้ยไปแบบไปควายมาเนี้ยไปเหยียดเชียร์ไปแบบปีได้ชิบผมไปเลยการพอตะเรียนนั่นคือยงประเดี๋ยวมองเลยเอาพอปีเนี้ยนั่นคือมวยเรียนเลือกอีมวยอัพดาวเต้ครูผมไปเลยแล้วนั่ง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 กอดคาไอ้ตื้อจังเลยเลื่อนจังจังจ้าขาดเฉินมากมีปานไอ้เต้เด็กจ้ายังทำออกเต้เมย์แกงก็ทักกอดชื่อเลยใหญ่เกินนะสกปรกไปเจ๊ตอนเลือกตีปียังโอ้ยตื้อตื้อนี่ชั่วขึ้นเนี่ยไปจ้าตื้อชั่วขึ้นเนี่ยไปกับไอ้เรียนเต้จะมาปองกุมโยจะล้ำพาแต่เรียนแวะโจ๊กแกอัตเต้เรียนแวะดับใบอ่ะบรรดาบรรดาจังไอ้กอดสลังขึ้นเนี่ยกอดโยขึ้นเนี่ยจังนะจังปล่อยละการนั่งยังปองเลยไอ้เต้จังกุมโยจะล้ำเรียนนั่งครูบาบังเรียนในการนั่งช่วยชนะใจเจ้าสลาพองไอพงยี่เต้าพองยิ่งใหญ่อ้อมมองยิ่งส่องมองมองไกลดอกบังไอจะได้ของเที่ยวสายไอทางนะสลายของไอนะไปจ้าบ้านไอยิ่งจ้องหอยยิ่งจะหมายเป๊ะเชี่ยวกับเมาแต่ยิ่งใหญ่จะพร้อมบังไอจะจ้าบ้านเอาไปยิ่งจ้องคือบังไอโยชักนี่สลายที่นี่ให้ปัตตาแล้วไปบ้านไอวันไอนั่งไปได้สลายคนแม่ทำก้อนก้อนก็ได้สลายแต่ขอนก้อนมาให้ชิบก็ได้ก้อนเอาใจปนเอกปนนะเธอเอ๊ะอันนั้นชิบก็คู่ยงไปปนนิ่งจังยงเอาใจปนเอกปนนะไอ้ปนได้ยงอู้ยใหญ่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 ยังพ้นนะปนตาตาดำก้อนสลายปนได้ข้างปนได้ปนจ่าปนได้ปนเอกปนนะปนได้สลายก้อนล้างแต่ปนได้ใจใหญ่ใหญ่ใช่ไหมจังเวียนไอ้จับงานตั้งใจพี่ตั้งส่งจัดก้อนสลายมาปนนะยงตั้งที่บ้านไงตั้งแต่ยังมีปัญหาคอนโทรลมาช่วยนั่งไอ้ปนนั่งหลับมองเต้าก้อนมันกูดังเพลงนั่งเลยก้อนกูดังหาพอเพลมุ้นยืนตีเนี้ยไปปัตตาโรนเอาจมูกเรียนไหมปัตตาเลยดักกองโรซี่เรียนรู้ดักกองเรียนรู้ไปแต่ก่อนเป็นปัญหาย่อมสบายไปไปยังแกปองอ่อนก่อนอ่อนได้ลูกบ้านเป็นหมาที่เป็นบุคคลก่อนอ่อนตาสไลด์จังตาสไลด์อ่อนตาสไลด์ล้านก็ตาสไลด์ยังตาสไลด์ยังสไลด์มันลูกก็เต้นแล้วตาสไลด์อ่อนได้ไหมตาสไลด์ตาสไลด์ตัวเลือกจังไอ้ไกลนี่ด้วยไกลปองกอดนะปองลุลานเตอร์ช่วยยังปะทาบาลุไอซองยังบานตะอ้อปะลุแต่บาลุไอซองแกบ้านยังชอบคนเดียดเดียดได้บานลุยไอจังโอนจังส่งตกลานมวยนั่งจังยังโอนยังตกแก่จังยังตายชอบคนเดียดเดียดลุงไอมาลงร่างยังปกเมาจังเออผมพูดพูดตั้งไอการบอลจากรอบบอลบอลไหนเงินประมาณห้าอ้อคือไม่บางเจอทางแต่ยังสบายอยู่มั้งนั่งคือแต่เงินเรื่องอะไรก็ใช้ความนับไปครั้งยังมาได้ก็ได้บางอย่างก็ต้องทำมันคือไม่ได้ตั้งแต่สั้นไอ้ดับไปลึกนี่ลึกจังเรานี่ก็โดยมีอัพเงินลึกก็เตียนเลยเนี่ยยังก็จีมูลหายก็ยังสงสัยนะเงินลึกไอ้บางเถอะเลยเนี่ยบอกอัพเงินชูคนนี้อัพเงินไอ้เถอะไกลคนนี้ให้มาเตียนส่งเลยเนี่ยต่อไปก่อนเลือกที่บ้านห้ามนอนมาไอ้จังนึกยังก็จังนั่งจุ๊บนั่งจุ๊บเกียร์สามก็กดแผลยังมั่งยังมัดเชื้อได้ปัญญายังมั่งยังทำไปจังพอไอ้กระดิกโรลานี่ก็แต่จังไงก็จะจังพอไอ้ลานี่เยอะได้จังนั่งก็แต่จังไงต่อไปก็ปะหันควงตางเพราะบ้านทำงานคืนก็จะเกลี่ยเราทำไงควงตางก็จะเซมาอย่างนั้นเราติดบ้านเรื่องควงตางนั่งให้นั่งยินกาเตมีบุ๋มมาจ้างบุ๋มน้อยรถจันมาเราเรื่องก็ออกมือโจมหัวเอามือโจมหัวในบุ๋มยังนั้นยังก็เอากรอบนั้นไปทำต่อส่งต่อส่งต่อชาติมาต่อไปนั่นก็มีการชลายชลอมในปัตมีเป็นเมายังก็สไลด์ก็ได้ยังก็ทางก็ตัวเป็นได้ทางบัตรสัญจรมีการยืดสไลด์เว้นเต้การยังก็เลือกแล้วจะทางปะปอลมันดังลอยเยอะกว่าแทนฮะระเบียบในการใช้ลุยก็มันน็อตนั้นนะสัญจรบนทางออยกิจใช้ลุยก็ถือการดังลืมเพียงนั้นมันคือและการและบางสิ่งสุดโอ้ตีนก็โจมหนุนแต่ให้ระเบียบเราพอรถตักตอนเกิดขึ้นมันจะก่อได้มาก่อนหลับยังเตี้ยนอย่างเดียวจะนั่นนะครับจะยังใหญ่ก็ยังนั่งเตี้ยนแต่แบบตุ๊กแกชอบไปพอกระสันทางไปทางก็หรือก็โลลาไอ้เฉยไปนั่งเลยยังก่อนใหญ่ต่อประมาณไอ้จังแต่ผมบางทียังดังลงการกระจายยังมันทางเราขังก็เลยเตี้ยนดังเราขังไหนมันรอบที่ช่วยเราไฟก็ให้เราจะซาลงไปตรงไหนแม่ตอนนี้ยังคุยจะเพียงการก็รับส่วนเพียงการก็ส่วนแห่งบัตรสัญญายังมันเลือกตัดจัดก็ยังมันแหลกป้องกันอยู่บอกยังตายก็เลยหนุนก็ตีอย่างไรก็ชินตอนทางการสำนักครูใช่ครูทำรู้บอกว่าเชิญเชิญกันจุงการรถบกทุยรถบกนี่บกนู่นไอ้จำได้ยังจะยังนั่งจะบอกว่าจะมันทำ
ខ្ញុំមានដាក់ចិត្តដាក់កាយពេលនឹងដាក់ចិត្តដាក់កាយដែលបងប្រជុំខ្ញុំទៀតជួយសរុបគាត់ឥឡូវយើងមានអីសោះបន្តខ្ញុំរកវិធីណាឥឡូវមានការចូលខ្លួនអាហ្នឹងក៏ជាបន្តតាមចិត្តខ្ញុំថាដែរខ្ញុំថាឲ្យគាត់ចូលខ្លួនទៅកុំគិតវិញកុំគិតពីបំណុលកុំគិតវិញគិតអត់ទុយទេសមាជិកយើងមិនមែនធម្មតាទេយើងគិតតែណាដល់ដល់ប្រទេសក្រៅបើនៅយើងរកវិញណាអញ្ចឹងខ្ញុំថាយើងមានទំនួលខុសត្រូវយើងកុំគិតវិញដោះស្រាយហើយបើសិនជាបើថាបងមិនតន់បើស្អែកនេះគេដល់ពេលដល់ពេលកំណត់បើថាដោះស្រាយមិនតន់បើស្អែកដល់ពេលកំណត់ដល់ពេលអញ្ចឹងអាអញ្ចឹងខ្ញុំដឹងនេះវាចូលតែដល់ជ្រូកពេលដូចនេះតែបើខ្ញុំមានអំណួយទីមានផ្លូវមួយទេចូលប៉ណ្ណឹងខ្លួនឯងតែម្ដងចូលខ្លួនប៉ណ្ណឹងខ្លួនឯងបោះស្រាយដល់ពេលខ្លួនខុសត្រូវគេបើសិនជាគេអាណិតយើងគេចាប់ទៅគេចង់ចាប់យើងអីត្រូវខ្លួនគាត់តែបញ្ចាំទៅจ้องតែប្រែឆ្លាញ់ទៀតហ្មងឯប៉ុណ្ណឹងហើយឲ្យគាត់ទៅទទួលចិត្តថាកូនតែ2គឺខ្ញុំទទួលខុសត្រូវបើសិនជាមានថាមើលការអាដិតដល់សូមឲ្យគាត់បន្ទោសខ្ញុំសូមឲ្យខ្ញុំមានវិបត្តិអ្វីខ្ញុំស្បត់ពួកគាត់ថាខ្ញុំមើលថែគាត់ទៅវាបានល្អនៅពេលដែលគាត់មានទោសហ្នឹងណាហើយមួយទៀតខ្ញុំសូមឆ្លើយតបទៅបងប្អូនថាគាត់ក៏មិនថាបើគាត់នៅរឿងប៉ុណ្ណឹងខ្ញុំអាចឡាយសុំលុយគេទៅអីខ្ញុំគាត់តែចង់និយាយថាខ្ញុំគិតថាបងប្អូនដែលគាំទ្រខ្ញុំដែលគ្របសោចភាសាខ្ញុំឥឡូវខ្ញុំពុំមានទុកហើយបើសិនជាខ្ញុំជាប់ពន្ធធនាគារខ្ញុំសូមថាកតាបកិច្ចជាម្ដាយជាលើកចុងក្រោយជួយទូសោះលោកអេនចុងកតាបកិច្ចម្ដាយជាលើកចុងក្រោយរបស់ខ្ញុំនេះខ្ញុំសូមត្រឹមតែម្នាក់1ដុល្លារខ្ញុំគិតថាសម្រាប់បងប្អូនមិនកំណាញ់ចំពោះខ្ញុំទេអាចជួយខ្ញុំដើម្បីឲ្យកូនខ្ញុំបានរៀនសូត្របន្តនៅមានអាហារចប់គ្រប់គ្រាន់ពេលដែលអត់ពីខ្ញុំហើយបងប្អូនក៏បានជួយបានពិតមែនខ្ញុំក៏អរគុណខ្លាំងចា៎អ្នកធ្វើមកទៅអ្នកទូសានាចូលចាប់ពីទៅពូកាសុំបងប្អូន1ដុល្លារគឺគាត់បានពីនិយាយហ្នឹងសុំបងប្អូនគំរូដុល្លារគឺសិល្បៈគ្រប់គ្នាគឺសិល្បៈគ្រប់គ្នាហើយប៉ះពាល់ដល់កិត្តិយសនៃសិល្បៈគ្រប់រូបចា៎បាទទូថាចូលមានទឹកផ្សេងគ្នាបងប្អូនថាសិល្បៈគ្រប់រូបវាមានបញ្ញាហើយបានស្ពះសុំលុយគេមិនមែនមានម្ដងចាំអញ្ចឹងទេអ្វីដែលគាត់ដំណាក់ការចុងក្រោយដែលគាត់សុំពីបងប្អូននេះគឺគាត់សុំគាត់សុំពីខ្ញុំដែរគាត់និយាយថាគាត់សុំខ្ញុំអត់ឲ្យគាត់សុំគេទេដបងគាត់ថាគាត់សុំគេអីណាមិនខ្ញុំថាជាកតាបកិច្ចចុងក្រោយដែលបើសិនជាខ្ញុំជាប់ពន្ធនាគារទៅគឺបានលុយហ្នឹងជួយកូនតែបើសិនជាបងប្អូនខាងម្ចាស់បំណុលមិនឲ្យខ្ញុំមានបញ្ហាពន្ធនាគារទេលុយហ្នឹងគឺជាដើមទុនដើម្បីខ្ញុំរកស៊ីសងគេទៅថ្ងៃមុខទៀតមកដូចចាំបងមកអាចលុបអ៊ីនចូលនេះបាននេះអត់បានតែអីទេប៉ុណ្ណឹងយើងដោតទៅចូលទៅអឺសាំងទៅមកដល់ជីវិតទេអត់ទេវិញយកឯងវិញយកឯងវិញមានលេខទេចាំធំអ៊ីនចូលមកបានដែរបាទតែដល់ហើយម៉ាណ៎ងៃមកនិយាយចុះមកក្រុមអូនជួយស្រីយកដូចបញ្ចូលនេះមកដូចនេះយកអត់ចូលទេសុំតោកបងប្អូនតែពេលខាងខ្ញុំតាមបច្ច័យតានេះបានទៅចឹងតានេះបានអរគុណបងប្អូនទាំងអស់គ្នាអ្នកខ្ញុំបាញ់មកដល់ឡានណាអរគុណមែនតើមានមករឡាមាន40សេនខ្ញុំជឿថាខាងភ័យរបស់ខ្ញុំខាងនេះគឺជួយជួយបងខ្ញុំដែលបានឲ្យខ្ញុំមិនខ្ញុំជឿអញ្ចឹងអញ្ចឹងខ្ញុំសរុបជួយតនអរគុណមានមិនខ្ញុំឃើញមាន40សេនទេថាបាទខ្ញុំប្រឹកមិញប្រហែលប្រមោមកបានច្រើនដែរតែខ្ញុំចាំជួបខ្ញុំហ្មងបានបាទនឹងគេបាញ់មកខ្ញុំក៏មានដែរតែខ្ញុំអត់ធន់ឲ្យហ្នឹងហើយព្រោះឲ្យខ្ញុំមិនបានជួបផ្ទាល់ខ្ញុំលែងទុកចិត្តហើយតំណាងចៃការពីកូរ៉េក៏ចូលលួយគ្នាមកជួយហើយតំណាងកូនក្រុមមកកណោខ្ញុំគេជួយបានច្រើនណាស់តែកូនចៃឲ្យដាក់មកអស់ខ្ញុំអេបឯងចូលគ្រប់ធំណាលើកមុនខ្ញុំដកទេឥឡូវនេះលើកមិនដកខ្ញុំដូរគ្រប់មកខ្ជិលនិយាយហោខ្ជិលចូលឈប់និយាយហ្មងខ្ញុំអេបឯងចូលគ្រប់ហើយហាយបងប្អូនយើងវិញសួស្តីបងប្អូនវិញឯងគេកំពុងជូនពរក្នុងគ្រប់ពេញទឹកពេញដីហ្នឹងពេញដីហ្នឹងហើយចូល
หายบ้องโอนเลือกนี้จะเฮียนเถื่อยมคังเถื่อยมโคเจติสเราไปยมหายมาลองเลยยังช่วยอ่ะจ่าท่านยมอัดเมียนยมอัดอัดซึ่งเจียจ่าท่านยมอัดซึ่งปันหายก็แต่ตาเลือกเลือกยมคังยมหายหมดตัวเจียมัดคังก็ยมจ่าคนนั้นคังน่ะโอ้ยเย่เย่เย่เจ้าบ้องยมตึงเมียนตึงร้องยมกลมยังกบยมแจ็คขังแต่กองร้องเองยังแมนถึงกองร้องยมแจ็คขังเธอคอยยมขังบรรทายบรรเลงเกทเพื่อบ้านยมตามไปลูกเพียบนาอ้ายยมกบร้องแจ็คขังอ่ะไปจุดซุยแปะนั่งยมได้เจสบไปแบบมัดแบบได้ยมเจมัดได้เต้ตาสไลด์อ่ะมัดกับได้สไลด์เลยอัดมั้งไปได้ให้จะแปะแปะร้องมีสไลด์เอาเองไปได้ยมกับเชียงยมเตียนหรอไปได้ยมสโลว์เชียงยมเตียนหรอแต่มัดกับมันใหญ่กับมัดกับสไลด์เอาได้อัดคว้าหมอนเชียงคว้าจมูกในโมงในโมงมาสักตัวบีโร่ได้มอบโอนมอบโอนอะไรอ๋อยี่ห้อไอ้ที่บ้านยี่ห้อไปจานเลือกจานซ้ายชุบยี่ห้อมั้งคอนแต่ไม่อ๋อยี่ห้อสระคุณกะโหลวัดจ้ะใครเอาแต่เคยเมโจกระโหลกเคยมันยังภาษาจะพลังงานไอ้ยังพบช่วยกับโมไทยมันได้ก็ติดชิมมันหัวแนบได้จะตัวตัวก็ได้ตัวน้องลงไงบางครั้งแต่ก็เข้าใจบางคนคนนั้นที่เกิดรถกินกลุ่นบ้านมาจังมันจะสายจะจัดกอดกอดประชมหมดจังนะจังตัวใบกอดเขากระด้างเถอะกระด้างที่ยังที่ยังช่วยกอดบ้างมีหลักเพียบไอ้ตรงมันนั้นมีคนกรงเจอหน้าปันมาเหมือนแหนมเรียวเหมือนแหนมตาเปรี้ยวแหนมหน้าตาเปรี้ยวแหนมสามสักปันมาเหมือนกันต้องลองบ้างเถอะแต่ยังจังจุ่มยังไงจังรอจุ่มนั่นมาด้วยว่าไอ้สนามส้มน้ำบอลบอลต่างคนนี้มีการทันใดพิทุกจุ่มพวกผมชมมากอดแล้วเราไม่เอาไม่มีนาเกได้ข้าวจับนอนเกปัญจุนกาผมนอนครับก็ใจรักร้ายก็ใจใจก็ใจโยตุนน้ำตื้ออดีวัดวิญญาณโปรซีดำใบประการแต่งในมวยอันนี้กลางนู้นก็อดใจปราบปรามโดยเทปวิญญาณบังเกิดเทปปราบปรามตั้งการปราบจิตมาจนเนื้อมีการโกนปีกาแต่ดามปีดามติดงานเทปการจราจรไอ้จำศึกษาผมนอนหย่อมจะสลายไงก่อนตั้งหาการล้างกระหม่อมไม่คือดีซาแต่ก่อนเลิกดักก่อนอดลอยซ้อมอันนี้ก่อนจะโยนในรูปมาดักตบบ้านการตึ้งใช่บ้านร้อยการเรียนเลยตลอดไปเลยตัดจราจรเก็บความพร้อมเก็บสล็อตพร้อมเก็บผมเคยพร้อมมาร้อยร้อยสายสตีลเลยย้อนร้อยสายสตีลเลยย้อนเลยทำไมเราต้องไปรวยพี่ผมก็ต้องทำทางง่ายน้ำมุ้ยมาจับผมเราก็อาชีพสายกดยกจุดมาก็บังกระดานการตรวจเนี่ยชิปันยังไงได้กดจูบรอยังไงต้องช่วยจูบคุณรักสลายก่อนนะคือสนามสมองมันจับดาวนั่นคือโยต์ประดาวมาหน้าเดือดแสบแต่คือตัวไอ้บุษบุญจะมาแน่แน่ก็จะโยตะกาทิ้งจำคือก้อนดอกตะกาเป็นยังไงก็มาไปจำจุดเมื่อผมเราดับเมื่อตะกาเบียบุญเมื่อทหารมาขายบุญเมื่อจำดับขายมาเลยนั่นไงจำบางคนเบียจึงส่งให้พ่ออะไรก็ก็อาจจะเปียกตอนเราจะหาเสมอพอยิ่งจุดเมื่อผมเราเตะผมเราล้างจมตรงสัตว์ดับแบบมือเชียงจำไปแจกคนเติมคนเติมเพื่อผมเราการงานจ้างผมนอนนั่นคือมันเล็บเล็บเล็บบางคนยังซ้อมนอนนั่งปูนใบชนะมันจ้ะใบชนะนั่งบางคนนั่งแบบเล็บการไอเชิญไม่เหม็นเตะตามตีตามชนะตีปอนตับบุญจ้ะมาเป็นนั่งนั่งเอาไปหลายใจยังบางคนบอกใช่บ้านไหมอัดเลี้ยงไปโอ้ยมองไม่รู้ลูกหอมหมดเตี้ยลูกยังปรึกไม่ปัสสาวะได้การตีดัสไรก็ถูกบ่งบ่มตามอภัยมือเชียนไงทำไงให้ตั้งจัดช่วยก่อนเอาไปด้วยตามไฟมือเชื้อทางเดินบ้าทางเดินให้สลบข้างเกตีตลอดไปไงนั้นใจมาห้าสิบเปอร์มือห้าสิบเปอร์มือปีกว่าต้องสนับตึ๊ดทุเลาะทำก็ดุไอ้ต้นกระบี่เซ็งเซ็งกับรอยบอลเทสหมายช่วยก่อนไปเทียบติดก่อนจำเทียบได้ยังไงยังไงสถานะเตียงนี้มนุษย์คือออกเทออกมาให้บันก่อนอินโฟนจังจำยังสกัดอัดบังการบังฮันเลยแต่พี่เอ็มช่วยก่อนเอาไปรักษาเพียบจำไม่ไปได้ครอบเต้ยมีบางโอ้มาโจรมันมาเนี่ยปัตตลามาเรียลกับเมียนปีเรียลกับเมียนสามสัปดาห์กับเมียนห้าสัปดาห์กับเมียนนั่นไงเชียงรูนไหนกับโจรมช่วยตะแคงได้คือที่อะไรช่วยอมานไหนช่วยอมานไหนยังไม่ได้ชาร์จทำไมคุณมัดช่วยอมานไหนให้ยงกับโจรมช่วยได้ยังช่วยพวกมัดลู่อ้ายบังขยงปานดำต้นไปเมื่อไรล่ะดำไปกัดกระจับทงหายอยู่ตะลุกตายได้ยมใหญ่ยมได้ยมใหญ่จ่าแท้มาเลยมาแล้วพ่อกองยมอ่ะจ่าแต่เอาคนบอกก่อนช่วยกอดบ้านบ้านดำตัวไปเมื่อไรแล้วกัดออกมาลุกจ่าแต่บ้านช่วยเอาคนบอกก่อนแต่บ้านช่วยเหมือนทางบ้านโจกองยมหรือบ้านโจกองโอนทางจ่า
ปัญสัตเตจาบ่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 บ
นบังมาบังขยงนี้มาโรยมาเรียลึกไม่มันเอาบาดเต้คือสำหรับซองดาวมือเวงดาวมองโอนเวงจับมันนอนเวงบันใต้บันทับบักบังเฮียงไอ้บังเฮียงบังขยงเฮียงแต่ทวายบัดลอยนั่งเฮียงแต่ย้อนลอยนั่งแต่เต้ปลาเต้เลือกนี่คือปากกัดกัดกาบังมันใหญ่มันปากกัดกัดกาเลยแต่ตัวเขาเราเลยสกอเลยควอนเลยไอ้แต่อ้ามอ่ะกำนัดจมถอยนั้นยังเพียงจะกาบังโอนก็ช่วยฉันตัวไปมันแอบมือดาราก็ได้บนใต้ยิ้มชื่อเจ้าท่านอันช่วยสำราญเชื่อตรงบางอันจราณะไอ้บางโอนบางคำมาเชื่อเจ้าจีจราณีก็จัดจีก่อนไอ้คำสุนทรทะเลนี่คือจีเลิศจังกราวย้ายได้ได้มีงอกช่วยตอกลาปีดาราเบิร์นยังเตียนยังยิ้มสุนทรทำกดปีนังเฮ้ยงอกช่วยตอกลาเนาะอู้บางโอนไอ้ช่วยตอกลาเนาะยงจ่าท่านบางโอนกดคำบันเมาหมัดเถิดเจ็ดยงมันมันดูเยอะขึ้นเลยนะมันมีนกำหอบเตะเนี่ยน่าก็เข้าได้แต่หากพอเลยฮะบางยมอับสื่อประกันดูเนี่ยคือเขาอย่างนี้ก็เขาทุ่งเหมือนเขาติดที่บางโอ้ก็เลยมาช่วยเขาดับล้ามะเจ้ารุ่นดับล้าน้องโอ้โหบางโอ้มีมือร้อยดับล้ามีตีดับล้าโอ้บางโอ้ยามเมื่อกี้เขาสมบัยดับล้าไปฮะอีอย่าห้องสวยที่นะปลาหมาล้ามาล้าเมื่อมีสำคัญยมจับอารมณ์เขาคือสายสับเส้นสายสุดเซ็งกับบ้านเนี่ยมุดกะสายสุดเซ็งกับบ้านเนี่ยมาแต่เนี่ยซะก่อนเอาไอเดียยืมเงินมาไปแกงเซ็งเลยมาไพ่ปรามไซโอ้สมัยนี้คนจ้านอกดอกปลาปรามปลามาปะตาละหดนี่ให้แบบกองไพ่กองอ้นลอยนี่คือย่อมหนังตุกสำหรับมงซัดมงซัดคือจีนนี่ให้มันจำน้องมือหมกไอ้ห้อยนั่งย่อมไปจูนกวาดเตอร์ตักแก๊กย่อมติงตุ่มไพ่ละในจีเชียนี่ก็ติงก็ติงคงซีให้ก็ช่วยลุยไฟลาที่จะเค้งเนี่ยก็กระโปรงมีนตกได้นะพอก็ต้องสลับได้นะปัตตาก็เลยสู้มาช่วยยืมให้เนี่ยบงสัตว์มาหน่อยเนี่ยบอกเอาช่วยเนี่ยละเอาหน่อยนะนี่บอกโอนมาจับน้องนี่ดอกมือเช่นไอ้เกมมุกยมนั่งมาช่วยกวาดคือจมูกนั่งบองไก่ดอให้ดังมีนกรงกลางนี่ประมาณเนี่ยเตี้ยได้จีเนี่ยจะช่วยมาจับบังน้องตัวปัตตาโอเคอ่ะปัตตาก็พอมาปัตตาก็สลับยิ้มลายเราดังสาวเธอเถิดเขาให้บรรทายยังจะพิสานให้เธอติดแป๊บมังสัตให้น้องบองไก่ดอหนึ่งกรงการเงินหนึ่งกรงการเงินใส่เทียนหนึ่งจีเนี่ยจูบดอจูบจมูกมันจับบ่มนอจูบจมูกมันจับบ่มนอให้ดอต่อให้บองอ้อมกงกระทายยมต้องจูบซีจูบไอ้เคยเกย์กับปงหลับไปนึกมาช่วยดอมาเต้ยมาเอาก็ดอมาชนะไหมมาไปเมื่อหนึ่งล้านเจียมใส่จูบมาชนะไหมบ่มนอเลยสำหรับต้องจีบแบบไปเมื่อหนึ่งล้านเจียมได้บังสัตก่อนเห็นจำมือผีเลือดดอฮะจำเหมือนแม่แต่ซาตาบังขยงก่อนไล่แบบใบอู้ขยงมาเต้ามังขยงแบบใบดอโนโนอัดเตะบังขยงก่อนจ้าก่อนเลยยังไม่ก่อนจะแสดงช่วยก่อนยังช่วยก่อนมาชนะเชียงให้บังบอลมาชนะเชียงเลยช่วยดอทำพิการตลอดมาตลอดโยทำพิการแต่บังโคจูนจันนะจ้าน้องชลวงในลำใบใส่ปิงหงกาแฟจ้าลำใบเอาเก็บทุกทอยกาคลาจ้าไอจันตือน้ำเมนกับเลิงเมนไอเดียดบักสอกเมนแต่มีรูปเทียนนะยงกับมีรูปเทียนเดียวกูตกใหญ่เต้เมียนอีเอาทำท้องใจการนั้นเป็นกองสกอร์บังไงนะไปนั่งเลยทำตัวเองก่อนตอนผูกไปเลยยงเต้เต้แต่แปรวัดยงมาบ่อยลืมทักพวกมาฟิวไอ้ยงไทยมาเกิดกับไทยยงยืนยงแต่เนี้ยเต้แบบไม่คลายนาดังลูกอ้อยให้ยืงแหละกันนะฮะช่วยให้แกมาเกิดเต้ใจกลมใจกลมเห็นจำมาเซ็ตช่วยการนั้นมองโอ้คือบักสอกแต่กระดองไปโยลอยเต้ซองจันนะซองเราจะใบกรมใบกรมซองใบกรมมากรมปีเมื่อมากรมใบเมื่อซองซองการนั้นเราจะเอาจิตดอมมันในงานไหนอะเต้ซองจันนะซองจันใบเนี้ยบ้าใบเนี้ยอะเต้อะเต้มีนมาเนี้ยมาเมื่อเชียงปีเมื่อเชียงให้มาเชียงมาเมื่อเต้การนั้นโจกตรงบนใบเมื่อมาไว้ก่อนมาดอลคือกดอันยีเต้คือกดคุยคือแหลกหนักกำไรจังเยอะมั้งไอ้มีนเคยเก็บตามจังนะตั้มปดช่วยกวาดอันมีนบ้านไอ้บางคนอันมีนบ้านไอ้เด็กจัดนั่งกูจังช่วยไอ้กวาดนั่งบ้านเหมือนรอบปีผมน้องแล้วตั้งอาทำดอนนะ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 จังไงนั่งไงตอนไอ้น่าเขาชื่อรถคำมันเออจังเออสกัดชื่อมันร้อยยังว้าวเราเปลี่ยนไปอ๋อสู้
คุณเถอะเลยขอโทษน้าข้าวปลาเองข้าวมันโอเคของผมน้าเป็นสูบองน้าข้าวเชียงรอดกดย่อกดย่อเพย์ยังคำมันโอเคประเดี๋ยวจะต้องเรียนมาไม่ได้เจอเลยอับตัวเราเต้ตัวเราคนจำได้บางคนเรื่องนี้คือเรื่องกินดิบกับบางคนนะเรื่องกินดิบนั่งเดี๋ยวกดตัวกลางให้กดตัวกลางการจุ่มเราไงกลางมาตะปุยตะปียกไปกดตัวมาตะบกยิ่งมาสังเกตไม่ยิ่งจำเลยสำหรับครูนายยืมเลิกจัดกวาดมาเมาปีมาไม่ยอมมาเลิกกันบ้างมือตักลุยนึงบ้างตักลุยเวชรังไปไอ้กวาดมาดำรงวิธีสังโอ้ยบ้านปรามเซนก็ย้อนมาสนับจะได้ก็ทางกวาดมาเมลอยเตะก็ส่งช่วยจนปรามเซนบ้านออดโอ้ยจันทอนพรจันทอนสนับจะใจโอ้ยสนับจะเอาคนบอกโอ้ยปอนติดเจสงเอาบังยองทอดรุ่งกุ้ยสเปย์ให้พ่อเอาคนที่สร้างเป็นนักสรุปต้องเอามอผู้ไอ้บองโอนช่วยชานเปย์จังนะตาดพิมใหญ่จังมาจ้างบอมนอลต้องเอาบองโอนจิตติกรุ่งมาจ้างบอมนอลได้มันโยกาประโยชน์แต่ดาวิ่งก้มมารำนี่อีพิซัดจ้าไอ้หนึ่งเพียร์ยี่ก้อนมาไกลดอบองไกลดอไอ้หนึ่งกรมการเงินหนึ่งจะช่วยบองโอนตัวหนึ่งกรมหุ้นช่วยมากรมหุ้นทองสำหรับความเชียร์มองเต้าเพลย์ไปจิตมวยเพลย์ไปจิตมวยไกลปีจิตเพลย์ไปจิตมวยไกลไปจิตมวยจบสต็อปจ้าจบไปจิตมวยแล้วเคยสำหรับความเชียร์นั่งจ้าตอนไปชวนนั่งคือมาช่วยคนนี้กับไอ้นั่งนี่ยัยจะบอกอ่อนกองไพ่ลอยแต่บอกอดมันมาคือมันอัดบัตรมาร้อยมือเรือลูกไม้บ่อสั้นเจี๊ยบของขยงเทวดาบัตรลอยน้องมาร้อยมือเรือลูกไม้ขยงปากกากัดกาก้อนเลยควาจมือก้อนต้องเอาหมอนยมส่งเจนมกตินี้จังหมอให้ขยงกระทางละหมอไม้ก้อนละหมอโยนจิตยอมไม่ถ้าเอ๊ะละหมอโยนเลยนะปนนั่งละหมอโยนจิตยอมไม่จ้ายมอัดยัยมือก้อนเฉลี่ยตังตังไม่เดียวปนนั่งยังไงพวกไอ้ลึกนี่อ่ะพินเอเอมั้ยพินเอเอมั้ยบ่พินเอเอเอมั้ยจับที่พินเอมั้ยดึง07กระเด็บ075กระเด็บ333อะไรอะไรนั่นแจ๊ะฮะញ៉ៃមកញ៉ៃបងប្អូនថាມັນភេទភេទមក077 077 353 073 353ឈ្មោះស្រីសុកកណ្ដាស្រីសុកកណ្ដាសិនខំមិនចូលចូលកំណត់ចូលកំណត់ដាក់ឈ្មោះគាត់នេះឥឡូវខ្ញុំសួរមួយអូអានីឡាខំមិនត្រូវទេនេះអានីឡាខំមិននេះ07 353ស្រីសុខាណាត្រូវអត់បាទអានីឡានៅពេកមួយទៀតកូនម្ដាយអរគុណនីឡាអានីឡានៅពេកស្រីអូនធំមួយទៀតកូនម្ដាយលឿនស្រីសុខាណានីឡាទៅពេកមួយទៀតអ៊ីតា077 353ស្រួល077 353នេះមើលសិនបាទភីងគាត់ណាប៉ានីឡានេះអរិហើយនីឡាហើយនេះហាងប៉ានីឡានេះត្រូវលេមើលសិនត្រូវលេថាភីងសិនណាភីងសិនណានេះសុនស្រេងសុកកណ្ដាត្រូវលេស្រេងសុកកណ្ដាត្រូវលេណាសុកកណ្ដាអូខេ077ក្រេ353ត្រូវលេបាទខាងនោះជួយខមមិនផងណាបងប្អូនទាំងនេះភីងត្រូវលេថាសុកកណ្ដាហ្នឹងហើយសុកកណ្ដាអេបីនេះណាបាទខាងនេះគេដែរភីងម៉ែភីងបងប្អូនខែម៉ែភីងអត់តន់មាននេះបញ្ញាសិតអូនម្ដងទៀតអូនអូនឯងខំមិនអីអ្នកបងជួយ100ឡាអូយអរគុណបងអរគុណបងសម្លាញ់អរគុណបងអរគុណបង100ឡា50ឡា100ឡា2ឡាចាមកទាំងអស់តែម្ដងបងប្អូនអើយអានឈ្មោះបងប្អូនអត់ទេបងប្អូនណាកុំបកាយបកាន់កុំបារម្ភអើកុំខឹងណាបងនៅវណ្ណាម៉ែខ្ញុំហ្នឹងម៉ែហ្នឹងម៉ែហ្នឹងខ្ញុំជួយបង100ឡានៅវណ្ណាម៉ែខ្ញុំអ្នកម្ដាយប្រមូលលោកឪពុកណាអ្នកម្ដាយអ្នកម្ដាយនៅលោកឪពុកទីរោលោកឪពុកចូលមែនអ្នកម្ដាយថាការអ្នកម្ដាយច្រើនណាស់ខានទីមកញាក់ញាក់ភ្លាមហ៎ញាក់ញាក់ភ្លាមហ៎ខ្ញុំលេសោកប៉ាម៉ាក់ទេបើខ្ញុំម៉ាក់ខ្ញុំបើបងប្អូនជួបម៉ាក់ខ្ញុំក៏ខ្ញុំមកផ្ទះចាទៅសុខភាសឿខ្ញុំជួយ20ដុល្លារបងអូនជួយមួយខ្ញុំអត់ទៅគាត់អាភីតើអានសកខំនឹងអាភីអាបកលកាចូលលុយបងអំណាចែកចែកតំណាងចែកចែកគេដៃចាំហើយដៃចែកបងអត់ចាំទេអឃើញតំណាងចែកចែកដៃច្រើនណាចាំខ្ញុំនឹងទៅអារិយាខ្ញុំនឹងឲ្យចេញសំដល់ពុទ្ធជួងផងយកទៅជួយមកអំខ្ញុំអូអារិយា5ឆ្នាំក៏ជួយលុយដែរខ្ញុំជួយបាត់ពីឡៃបើពីឡៃលុយដែរសិនណោះសិនណោះសិនណោះសិនស្នាប់ចាត់បាទស្ដាយណាស់បើមានលុយជួយគាត់បាត់ព្រោះគាត់ធ្វើខ្ញុំសោកច្រាស់ត្រូវតែហើយគាត់ជួយអាយុជីវិតយើងច្រើនក្នុងការសម្ដែងអូគាត់ថាអ្នកក្រៅប្រទេសចង់ជួយពិបាកអេអត់បាក់អេអត់បាក់អូនអ
นาะคอสู้มีกองธนีเกียรติใส่อาห้องอ่ะไม่ห้องอ่ะนาะคอนเลยกระไรช่วยมัดน่ะอ๋อที่อากรไปแล้วอันนั้นบีเออเวิร์ลไวด์เหรอเวิร์ลไวด์เหรอเนื้อแข็งไปบ้านได้บ้านเวิร์ลไวด์เหรออ๋อไอ้เนื้อแข็งอุติไอ้พญาลุงมาบ้านตามเยอะได้โกดนั่นหว่ามันเลยตุ้งซับก็ชื่อพรำบ้านนะโอ้ยอากรบองอากรแบนเต้นอะไรบางเที่ยงเหมือนบางไก่ดองอากรมองโอนกันตุ้งตุ้งด้วยอากรมองโอนอากรมองโอนอากรมองโอนยมรำเพอปะบองโอนเลยยมอัดดังทางใหญ่ทำไว้ยมเมียนตามเรียนได้ครับสมอคนเราบางคนต่างอักเนียแต่บางช่วยสำราญบรรทุกนั่งช่วยดักตกยมรูปประสันจิตเมียนบางคนต่างอักเนียยมนั่งประชมกนั่งปนตันีเกียแต่เจ้าคนให้อัดบ้านรกสีดาวบุญนอเตให้อะไรยมสมเลิกเรียนได้ครับบางคนเราบางคนให้สมจูนปอไอบางคนต่างอักจำรองจำราญรกสีเมียนบ้านเมียนสกปรกรอสมก็ไอบางคนจุดครัวจุดเพย์กับปะดูยมจังกับไอจูบไอซอกสมบองปอนบอกไอเจชง่ายสกอตแต่ซอกสกอตแต่จำรานมันแทนเลยการจูบไอบองปอนคือทางซอมันจะไอพนักบองปอนสมัยนั้นตึกจัดมันซอกเปื้อนบุคคลยมมันซอกเปื้อนครูซานยมนับเปย์ได้ครูซานยมบานลงเลยนับเลยเรื่องของน้องนี่มันจังการจูบบองปอนคือเจี๊ยบจิสนามตัดไม่ได้มวยท่าความนั่นแต่ความโตนั่นแต่เป็นจัดนั่นแต่สลายแบบออกคนนะนับบองปอนออกนี่บ้านเองก็ออกคนบ้องจุดดูบ้องยมองได้เดินทางยมองน้ำมีเอเบย์ยมองรูปอลาโบออกคนมากรุ๊ปเพย์ต้องออกนี้ฟังได้กรุ๊ปเพย์ต้องออกได้บ้านไลน์ให้มีบ้องโอนไปจองยมออกคนนะยมแม่สมัยบ้องโอนนั่งได้กดยุ่งจะล้ำได้สมัยกดคือทำอันมากยมยมจะมาจุ่มยมทำประตูนี่พอได้ยมจะมาบ้องบ้องบันที่กองกดมองได้มันจะมาบันมากยมประมันติดประมันยมบันพ่อในเฟซบุ๊กมาแปลได้ก็มีบางคนมาจำนวนก็จะรวมช่วยให้กดบันมาขย่มขย่มอัดจังไปเลยกดบันมาขย่มเลยกดส่งบันเตยบองย่อมของเต๋อตามไปยันเลยกองไอเดย์โซนจะคนเปิลเกรย์เบย์ฮาร์เบย์ชุมสเตรย์สกันดาจะมึงอุ้มบันโจ้ตะกองกดแต่มาโดนเตยมาให้สมบัติแทนที่บางคนต่อนี่ในทางเพย์บางย่อมปัญญาสัตว์นี้คือบางคนไอบันโจ้ตะกองกดตัวกับบันได้ให้อบันย่อมมนุษย์คือย่อมประจับไปกับการไล่จับคือย่อมสำหรับชุดบางขย่มแต่มาโดนให้เอาไว้ได้ช่องกราวนั้นยมสมใหญ่ท่านยมบัดเจียมันสดายกราวได้ยมกาบนั่นเลือกพบภายได้ขมายได้เมียนบองปองปิจิปรดขมายชราเมินเนี่ยได้เจสลันนั่งช่วยยมออกปนคลังอันสัญญาบุบบองปองให้ยมสัญญาบุบบองปองท่ารวยปีบ่มนอนนิตเต้ยมน้องประดามชีวิตทำไมมันท่าอ๋อหรือมวยก็ประดามปิดบัดได้ประเทศหรือมวยสอดดาวมองสิคือยมประดามปิดทำไมให้ยมสมสัญญาหมกบองโอนหมกใดหมกเมหมกบองโอนต่างอักนีหมกเมปรองเมใส่เมปฏิกาเมซัดเมเชียงรอดเมใส่โอนยมยมสมเลียจมวยหนึ่งบ่มนาไล่ยมโชกไปยมโชกจะแปะใครได้บองโอนยมทะเลาะบานใหญ่ขนมจัดยมท่าบัสันจียมรุ่ยเปย์ได้ยมเมียนบรรทุกบ่มนอนจานเปย์นักน้องครูนยมยมทะเลาะบานสบายสักจานมันได้อายท่าในกลายมวยได้ยมจองเต้ยมท่ายมสมบูรีบแบบดิท่าเพียบได้ยมตู้ตกนั่งอยากเป็นมาสัปดาห์อะไรยมเทือบ้านได้ยมนั่งเตะเทือนจังเมนยมจังตะบูมาเตะจ้ายมยมใหญ่เมนเมย์ผัวยมบ้านฟังยายท่าไปยมออกบุญนอนนั่งยมสมเตะเทือบจะได้ครูนไอ้สงบหมดสัปดาห์ยมกับบ้านท่อแบบได้ได้ผัวยมทุนนะใบชะน้ำได้ยมรูกร้องปะปะคลางผัวไอยุบยุบล้างยุบบอลเอาแต่ชุบไปผัวยุบบอลเอาทาไปยุบจับนอนออกมาตีได้ให้ไปยุบยุบบอลกับเอาพลื้อผัวยุบจังได้แต่บ้านสก๊อตเอาโต้นผัวไปคลาสชุนก้ามาบุยมาไปยุบเนื้อมีนเทมาหมกเตะเตะลอยไหลไปจังส่งใบจันไปยุบปุ่งไว้ไล่ไล่มาดองมาสนตะเชียยุบยอดเตยกับมีนแต่ยุบชุบเอาให้แต่เรื่องนึงยุบได้เอาไปได้เดิมเตะสกเจ็บกระหอบซับกระหอบกรุบให้กากระหอบกาเละนั่งให้บ้านเพื่อนยังเป็นแบบน้องรับไงนั่งเอาไว้แต่ยังเปรี้ยวเหนียวจงกร้าวยังส่งไปบ้องปนตึกอ้อมันทำปลอมทำใส่แต่เมียนตุ่มน้องเล็กยมคงเลี้ยงได้ปนเตี้ยรับก็ได้ออกเตยบ้องบ้องนั่งเลี้ยงเตี้ยเปียกเล็กยมจังวันก่อปีมะไหลแต่มะไหลยังออกก้นบ้องปนออกก้นจ้าออกก้นจ้าออกก้นไอ้ยังมันข้ามไปไอ้ชีดบงก็ยังส่งอาคนบองโอนมาแต่งโปรแต่งใส่แต่งจางแต่งขมายแต่งขนมประเทศแต่งกราประเทศสำหรับการยกย่องสำหรับการอันดับอโซสำหรับการเลือกเลนโต
ลึกเลงกาเป็นจ่าอมนอลสำหรับกบยางทั้งไงนี่บอกยมยมยมส่งใหญ่ยะยมส่งใหญ่เรื่องมวยยมเชื่อมองบอกยมบอกกระทากรเป็นไงนี่เนี่ยถลักยมกระตามมุกกระทาใส่ยมช็อกโกไก่ใส่ยมช็อกโกจ้ายมพลายเกมมาจับยมตาโจติดลุนไอ้ฝักมันจ้ากัดสูมีนตัวเจ็ดอันน้องบองสำลันหยองหยองมีนเตบองขยองกัดเอาไว้แต่กัดเกิดปีมันซ้ำไม่กัดเกิดทั้งไงนี่คือกัดเกยน้องกุกจ้าปันแต่ใบสีกรบแบบยังคือกัดตัวบานเรื่องมวยแต่ออกจ้าสำหรับชีวิตกัดคือมีนบองออกไม้แต่ขนมปังในกราบเต้อันนั้นกัดเลิกเล่นตัวไอ้กัดเลิกตัดจัดกัดโจรวงผ่าไปกาติดให้กัดบานเรียบแต่ท้องมวยติดคือบานกาโยเจ็บไปไหนให้ประเดี๋ยวคนกัดจับรามโยจะเคลียร์หนึ่งทั้งไงนี่ไอเออจ้าจังโดยพี่นิฮาจังเลยพี่นิฮาเหรอยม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 ตั้งใจทำมาจังแต่ยมถามโดยพี่นิฮาโดยจุกจังเลยผมซับยิ่งพระเจ้าไอ้เงือกโกนนะใส่ไงจังไงเอาโจ๊กโกไปแต่ก่อนจังยังควันกุ้งเลยยมใบเดิมเลยยมเอาปลาเงินท่างั้นโจ๊กจะดับครูนตามรู้เตยเอาไปเด็ดบองจังเอามาเว้ยบองจังเอาไปมาเว้ยมือไทยโกนยืนยงโตถูกดัดเจ็ดเต็มเปลี่ยมนอกมองก่อนหนึ่งก่อนหนึ่งอเมริกาจังช่วยมือเราละก่อนดังเวมัดบองโอนก่อนหนึ่งแฟนติเชิญจ้านั่งไงบ่บองโอนอาเกะตรงนี้ตุ้งซับตัวบองก่อนบ้านจ้าจ้าจ้าเลยเหรอเองเลยเลยนะบองเลยเองเลยตุ้งซับไปก่อนไปเด็กบ้านเลยตุ้งซับไปนั่งก่อนไปเด็กที่นี่บ้านบองอาเกะตรงตัวบ้านจ้าจ้านั่งไงยุบนั่งเกลือสูงไว้ยัยเกลยมไอ้ยมเสือท่าตัวอ้อมาอ้อทุกอ้อคนไปเชียร์รถขมายอ่ะยิงแม่ยิงสังจังอ่ะจังมันยมอย่าท่าอ้อคนอ้อคนปอบโอนน่ะจ้าอ้อนอแหงแหงมาโตเนี่ยก็ช่วยแหงมาโตก็ช่วยก็ดันเลยอ่ะเตยตะกอนตินี่นี่นี่ช่วยเตยก่อนเลยก็ช่วยดับหลานเนี่ยบองสิงงานจ้าบองสิงอ่านช่วยเตยนี่เนี่ยสาวช่วยเตยตะบองพร้อมติก็ช่วยดับหลานนั่งไงแผลกองเอเอช่วยบอกบางยังไม่ตื่นเลยนะจ้าจ้าตายจูบไงนั่งยมอัดตายสควอนเลยกันไหนเป็นตายทางตามเมินดลานแต่ตายยมจะแบกไปดอกห้าสิบเมินดลานยมเฮ้ยคลังสลาอันตรายชีดจงเองห้าสิบล้านอากุนขยมช่วยบางปรางรอยบางเนื้อไทยอุ้ยในทอดเลยเนื้อไทยไอ้ดอกน้ำใจจานเนื้อไทยเตยตึกไอ้ดอกน้ำใจจานเนื้อไทยเตยหมอนตั้งนี่จุบดอกน้ำเนื้อไทยเตยตึกแต่โตเนื้อไทยหมอนตั้งนี่เล่นในไทยโกนหนังใจจ้ายังไปจ้าเลยในจองเองนั่งโอ้ยจุ๋มวยกันนี่สมาร์ทซีโอวยกันนี่อ่ะอกนบองอกนแมนแตนจ้าสนามจองเองอุ้ยนี่โอ้ให้ปกกระลึกนะปกกระลึกมาช่วยการนี่แหละนะปกกระลึกมาได้จองนั่งชาปกกระลึกอะไรเหม็นอะไรเนี่ยบองก็ตะเล่เลยเจ้าเตยตะกอนโอ้ยเพียงเมียนตันไพ่พรามเซนแต่โอ้ยเอาคนบองมาไพ่พรามเซนแบกน้องทอมนะบองบองฮอนไรชีวิตสู้บองอะไรเนี่ยเลยบองกดดักเมาส์นี่ชุดเตยกดติดตะกอนช่วยนี่เตยติดแค่นั้นจังคือบองโอ้ตะเล่ได้มากคือเสียปุ๊กกระลึกมือเสียปุ๊กกระลึกตะหน้ามาไหนกดนี่นี่ส่งจนเปิดกระไรไปฮะไปจ้ะนั่นไงส่งจนเปิดกระไรไปฮะไปคือมาฮะก็บอกคนอ๋อคนเล่นตัวซาตานบอกโอนจ้ะให้บอกกระลึกนะบอกกระลึกจองน้องไหนค่ะยุ่มอ๋อคนแต่ว่าบอกโอนจำทางมันแก้ได้ไงไอ้เรื่องคือคนช่วยเนี่ยกระมังวินมาไหนมาถอดเลยบอกโอนเตะตะเพียงเพียงไหมไม่ไม่เลยกระมังวินมาแล้วก็ไปไปนะโกลาเกนคลายเขาให้นั่งไงเนี่ยบองลีพอดอพาราคือ50ล้านกรมฮุนวินให้พัชนาไอเนี่ยอักคนบองอักคนไปเติมบองโอนก่อนคลายบองโอนนี่คือ200บาทแต่หายทอดที่ตะเลไอ้ดำน้ำใจใจในไทยที่เมื่อเนี่ย200บาทเนี่ย200บาทโดยในไทยเจ้าดำน้ำใจใจในไทยให้ตะเลโจงกรมน้ำใจใจแต่ไอ้เนี่ยในไทยเต้บางคนตอนที่มาสิจะจำช่วยผมย้อนอัดแกะตรงเลยก็ตัวนะผมแกะตรงเลยเสียอย่างซ้อมนะบางคนจ้าปัญญาช่วยน้องปอมเชือกเก้าเพียงตักในดินบดาจ้าแล้วลูกลูกให้เชียดเมียนจนชอบเปล่าจนคอลโคจีนไม่ได้ผมนั่งก็จัดบ้านนั่งก็ช่วยห้าสิบดอลลาร์มาร้อยดอลลาร์ก็แน่โอ้ช่วยติงคูซีไฟเบอร์มาชดแน่แน่ทะเลไรเนี่ยบองติงคูซีไฟเบอร์มาชดเนี่ยให้หนูช่วยดอกละคันที่เนี่ยนี่แกะตัวตัวแล้วก็จะคูซีไฟเบอร์มาชดนะตาแล้วสมัยยงยงอ๋อบอกได้สร้างชั้นไปยงมากเน
ี่ยบอกที่ก็ได้ซ่าเนี่ยก็ช่วยแผ่นดาวเวลเนี่ยอักคนพ่ออักคนเนี่ยเฮ้ยปกติมีกระพุนโตก็ทางมาแต่ทางปกติกระพุนโตมาแม่นักเป็นสิจะมีสัวบอกออนจ้าในขนมเป็นนี่คือบอกออนมาแต่งนมประเทศนักกราบประเทศโอ้ยโชว์รูมปรางรถมาอักคนเนี่ยก็แต่ละเลยเดียวเนี่ยเลยแต่เต้าเนี่ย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 ช่วยก่อนออกมาจะมีสู้บอบโอนแต่ขนมประเทศนั่งกราบประเทศออกกดบอบโอนสำหรับการช่วยมองขย่องเหนื่อยเลยนอนเนี่ยปีนี้ปีนี้จังสมัยย้อมบอบโอนมาดังไอ้ผัวไอ้มองขย่องก็จะแปะเลยย้อมย้อมนิดโจมาเพย์เมินมาเพย์แผลเมินปีประวัติจ้ะสมัยเลยได้มองขย่องก็จะแปะย้อมแต่ย้อมช่วยเตยช่วยเตยช่วยเตยตะลงตะลงเตยนั่นคือโจมาเพย์เมินมาเพย์แผลเมินปีมาเพย์ปลาเมินปีประวัติจ้ะแต่แล้วนี่คือย้อมก็ต้องประจานได้ผัวไอ้เหมือนย้อมใส่กันจ้าจีโร่ช่วยช่วยอ๋อจ้าพวกไอ้เลือกนี่คือเลือกติ๊กใบแต่เข้มช่วยบอกขย่มเลือกติ๊กใบแต่เมียนกาดังลือปีบอกโอนขมาแต่ขนมเตยในกราบเตยจังเลือกติ๊กใบนี่คือย่อมหนึ่งบรรทออช่วยกวาดนี่คือขย่มดังไล่ลวดอย่าเปย์ประมาณไงนั่งดับใบโยดามต้นอ้อยป้าใบมะระลาจูนของขย่มสำนักมาการอ่านลวดโยลุยแต่ซอบอกโอนบรรทอตีจ้าไอ้แต่มวยเตี้ยนั่งย่อมบานซูนนอนประดายให้ประดายกอดโอเคจมูกย่อมหายสำหรับบอมโอ้เดี๋ยวจังโจ้จีดำหนังแก่ชายหนุ่มประพาสำหรับความเชียดโจ้ตามมาขย่มบ้านก้มบาร้อมขย่มโย่กรมห้องขย่มโย่ชมูกย่อมมาตันนี้จูนพวกไอ้ขย่มเนี่ยก็กรองกอดไปเลยบังขย่มจ้าบังขย่มกอดปากกายลวดกอดปากกายดักนอนปากตายตัวแต่มวยคือกอดลงล้วนเรื่องการประชันจังขย่มหนังพี่ยิ้มช่วยกอดดอกผมนอนไอ้บ้านน้องบอมโอ้แต่เลยชานะจ้าขย่มน้องพี่เยี่ยมดอมน้องกอดไอ้บานบอมโอนะจ้าจังก็โซมอ่ะให้ตัวบอมโอนจ้าประสันจีเมียงกับห้องเขาชกบอมโอนก็ประกันให้สำหรับย่อมจ้าย่อมช่วยบอมขย่มบานก่อนนะนี่ยังกระทานหรือสายยังตั้งไปเช็ดมุนดังเพื่อปนในจมูกขย่มไม่บานมาช่วยขย่มดักกำเปียขย่มขนาดนั้นเนาะจ้าปัดไปเตอร์อ้อมมองเตอร์บอมนัดช่วยให้ช่วยต่อที่น้องบอมนะเถอะไอ้จ้าจังอย่าเป้ประมาณไงนี่ย่อมไล่ให้ลอยนะอ่ะพี่ในการนี่นะไปเอาให้เขาลุยลูกบ้านกองช่องคืออ่ะพี่เนี่ยการตัดอ้อกัดกลมรงพองเอาลุยเฉียนได้เนี่ยคือยงกัดยกกลมรงพองตัดอ้อจ้าเอากรุบใบมือละล้าจ้าจมเรียบรีให้ลายบุกนายเตอร์คุณทรงสมัยคลาปูเนอร์ดำน้ำเชียร์แล้วนะจ้าจ้าบองโอนได้ช่วยติงคุงซีก่อส่งทัวร์การอ้อคนดึกนี้ได้ให้บองคนบองโอนได้บานลุยมีช่วงยงมาไพ่แถมเส้นก็ลุยมือร้อยละล้ามีนะครับปรามร้อยละล้าบองโอนมีดอกไพ่ละคือมาประต่อเราตัดเจ็ดขมายมอ้อคนนะบองโอนในซางก็ซาตือยงใหญ่ปากซาตือตัวละยงใหญ่ปากซาตือตัวนอยซาแต่การยมทัวบนตั้งปิดยมดังกระไดกว่ายมการเสิร์ฟแผงยมการเสิร์ฟแผงตั้งปิดดังกระไดเรื่องช่วยเกย์เรื่องลุยช่วยเกย์ได้ยมช่วยฉันนะนอยซาแต่กระซอลพอลบนนั่งบานทัวไอ้ยมยังใหญ่เปลี่ยนมาท่าเกย์ทัวบ้าเปลี่ยนบานยมใหญ่เปลี่ยนมาท่าเกย์ทัวบ้ายมเหมือนมาเนอยซากระซอลพอลบนเนี่ยชโลมยมลายจังช่วยจะบอกโอนการยังช่วยเหมือนจังมาสำนองการยังช่วยเหมือนจังมาสำนองจังมันยมทัวไอ้กระไดยมกลมร้อเกย์พองไงบัดพ่อเต้ยังช่วยออกประมาณเมื่อไรนะยังติงเมียนไปเดินยังทัวร์เขยเนี่ยยังทัวร์เขยเคียบาโควิดยังทัวร์จานนะพ่อเต้ยพวกไอ้ยังจ้องสร้างกระสอบพอป้อนหนักไปช่วยยังประต่อเตี้ยโปรยเยอะดังเทธานมีเนี่ยนะแค่เทือบาบยืนจังกระสอบพอป้อนแต่เทือบาบแต่เนี่ยเทือบาบยังพอเทือบาบยังพอพวกไอ้กระสอบพอป้อนเนี่ยโยงยังไรชุ่ม